สิริสุภมัสดุ พระพุทธศาสนายุคกาลจำเดิม เริ่มแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเราพระองค์นั้นได้เสด็จดับขันธ์ หันพระพักตร์เข้าสู่นิพพาน นับจำเนียนการมาได้ 2,557 พระพรรษา เดือนเมษายนยันมา สุรทินที่ 12 วันเสาร์ ณ วันนี้ ซึ่งเป็นวันที่ท่านพุทธศาสนิกชน ผู้นับถือพระพุทธศาสนา ที่จะพึงกำหนดจดจำ นับเข้าด้วยประการฉะนี้ อิโตปะรัง ต่อแต่เบื้องหน้าไป ขอเชิญมวลหมู่สัตบุรุษ พุทธมามกะบริษัททั้งหลาย หญิงก็ได้ชายก็ดี จงพากันเงี่ยงหงายโสตะประสาททั้งสองกล่าวแล้ว คือหูทองทั้งสองข้าง ให้ดุจภาชนะแก้วภาชนะทอง ออกมาคอยรองรับรสพุทธพจน์พระสัทธรรมเทศนา ดังพระคุณเจ้าธรรมาสน์โน้น ผู้ได้รับสมมุติสมัญญา ฉันทานุมัติ แล้วจะได้ยกลำสัมพันธนา อนุโมทนาส่วนบุญกุศล พอเป็นเครื่องสดับสติปัญญา แก่ท่านคณาธิบดี เมธีชนทั้งหลาย จงตั้งใจฟังในธรรมะ คารวะในธรรมเป็นอันดีเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิมิตตัง สาธะรูปานัง กตัญญูกะตะเวทิตา ติ ติ ธรรมิกทานวโรโอกาส ณ บัดนี้ อาตมาภาพทั้งสามรูปจะได้ช่วยกันประคับประคองชี้แจงแสดงพระสัทธรรมเทศนา โดยการเป็นปุจฉานุวิสัชนาซึ่งกันและกันสามธรรมาสน์ พร้อมไปด้วยโฆษปมาณิกา ทำนองสารบัญญักถา หรือทำนองเทศน์แหล่อีสาน วันนี้บรรดาท่านทั้งหลายผู้ได้สละแล้วซึ่งกิจการบ้านช่องคมนาการมาประชุมกัน ณ สถานปรำบุญในแห่งนี้ บรรดาท่านทั้งหลาย ก็ใคร่ที่จะสดับรับฟังรสพระธรรมเทศนาอันเป็นคำสั่งสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้าของเรา วันนี้บรรดาท่านทั้งหลายจะได้สดับรับฟังเป็นปุคคลาธิฐานธรรม คือการยกบุคคลมาเป็นที่ตั้ง ยกบุคคลมาเป็นตัวอย่าง เป็นนิทานอิงธรรมะ เพื่อสดับสติปัญญาแห่งท่านธนาธิบดีเมธีชนทั้งหลาย จะได้นำหลักธรรมคำสั่งสอนนำไปประพฤติปฏิบัติสืบต่อไป ก่อนที่บรรดาท่านทั้งหลายจะได้สดับรับฟังเป็นปุคคลาธิฐานธรรม เป็นทำนองสารบัญญักถานั้น อาตมาภาพก็ขอเวลากับบรรดาท่านสาธุชนสักเล็กน้อย เพื่อหันมากล่าวอนุโมทนาในส่วนบุญส่วนกุศลกับบรรดาท่านเจ้าภาพผู้มีจิตเป็นศรัทธา ผู้มีใจเป็นศรัทธา ได้น้อมนำซึ่งเครื่องสักการะบูชา ถวายแก่พระสงฆ์ตั้งเป็นกองบุญกองกุศลขึ้น ณ เวลาวันนี้ เอาขอเจริญสุขเจริญพร พ่อญาติแม่โยมชาวบ้านโคกกลางติแม่ใหญ่ โคกกลางเนาะ คนหนึ่งละเหลียวหาแต่บ้านกุดกวาง เกียบหลงเกียบเลยไปตัว คันถามว่าไปเทศน์ไส ไปเทศน์บ้านกุดกวางเด้อ ว่าซั่น กุดกวางไสเนาะบัดนี้เนาะ ดีมีรถทีมงานนี่เพิ่นนำหน้ามาพอดี อาศัยเพิ่นนั่นล่ะพาเข้ามา หลวงพ่อก็หลงไปพุ้น เลยไปพุ้น เลยทางเลี้ยวไป เอา มื้อนี้ถือว่ามาช้าจักหน่อย พ่อญาติแม่โยม บ่เป็นหยังดอกเนาะ ถามแม่ใหญ่ว่าถ่าโดนบ่ แม่ใหญ่ลาวบอกว่าเคี้ยวหมากเบิดตาหนึ่งแล้วล่ะ ว่าซั่น โอ้ แสดงว่าถ่าโดนเติบอยู่ ตั้งเคี้ยวเบิดตาเนาะ เอา บ่เป็นหยังดอก ปะญาติปะโยม มาช้าดีกว่าบ่มา ช่วงนี้มันช่วงหน้าเทศกาลงานบุญ หน้าตรุษสงกรานต์ ปะญาติปะโยม บุญหลายบ้านงานหลายหม่อง พี่น้องหลายอำเภอ พระสงฆ์องค์ข้าเจ้าก็เป็นคนของประชาชน เมื่อบ่ได้ยามเช้าก็เอายามบ่าย เมื่อบ่ได้ยามบ่ายก็เอายามเช้า ขอให้ได้ ก็จำเป็น ปะญาติปะโยม ขีดศรัทธาของบรรดาญาติโยมบ่ได้ เอา ว่าฉะนั้นมื้อนี้บรรดาญาติโยมเพิ่นสร้างน้ำทำบุญขึ้นมา มื้อนี้เขาเอิ้นว่าบุญอุทิศ อุทิศแปลว่าหยังคุณโยม อุทิศนั่นก็คือแปลว่าเจาะจง เพราะฉะนั้นมื้อนี้เพิ่นทำบุญเจาะจงส่งไปหาดวงจิตวิญญาณของผู้ล้มเสียหายตายเสียจากไป เพิ่นว่าผู้ตายนั่นคือผู้เบิดโอกาสเด้อคุณโยม เบิดโอกาสแนวใดล่ะ ปะญาติปะโยม หมดโอกาสทุกสิ่งทุกอย่าง หมดโอกาสที่จะมาประกอบซึ่งคุณงามความดี หมดโอกาสที่จะมาบำเพ็ญบุญบำเพ็ญบารมี ให้กับตัวเองนั้นไม่ได้ เพราะฉะนั้นเมื่อตายไปแล้วก็กลายเป็นดวงจิตวิญญาณ สิ่งที่ติดดวงวิญญาณไปก็คือบุญกับบาป ที่เจ้าของได้กระทำไว้เมื่อขณะยังมีชีวิต ปะญาติปะโยม คันทำกรรมดี ดวงวิญญาณก็ไปจุติ สิ่งหม่องที่ดี นั่นก็คือเขาเรียกว่าสุคติ แต่ว่าคันเฮ็ดกรรมบ่ดีล่ะ ปะญาติปะโยม ดวงจิตวิญญาณก็ตกลงสู่อบายภูมิ ว่าง่ายๆ คือไปทนทุกข์ทรมาน ตกสู่ทุคติ อันนี้ล่ะ ปะญาติปะโยม เมื่อผู้ตายเพิ่นได้เบิดโอกาส คือเบิดโอกาสสร้างน้ำทำบุญไปแล้วนั่น เพราะฉะนั้นอันนี้ก็ต้องอาศัยผู้ใด ต้องอาศัยบรรดาญาติพี่น้องผู้ยังมีชีวิตอยู่บนโลกมนุษย์ ได้ทำบุญอุทิศส่งกุศลหา เพราะฉะนั้นจึงมีการมีงานอันนี้ขึ้นมา ปะญาติปะโยม เพราะฉะนั้นมื้อนี้ท่านเจ้าภาพก็ประกอบไปด้วยคุณพ่อแสวง แม่ทอง หลงน้อย พ่อถนอม แม่ถนอม คำเวียง นายไสว นางวาสนา เผ่าสาลี นายอาจนรงค์ นางวิไลวรรณ เฮานนท์ นายทนง นางประนอม ดอกคูณ นายสมัย หลงน้อย นางกฤษณา สำนักโนน นายวิชัย หลงน้อย นางนายนา เหมือนตรี นายพิเชษฐ์ เพชรทอง นางละไม หลงน้อย แล้วก็พร้อมไปด้วยบริษัทโยริมิโกะประเทศไทยจำกัด คือออนช่องสถานีออนซอนทีวี พร้อมด้วยญาติพี่น้อง มื้อนี้ร่วมกันเป็นเจ้าภาพในการสร้างน้ำทำบุญ เอา มื้อนี้เพิ่นทำบุญเจาะจงนั่น เพิ่นเจาะจงหาดวงวิญญาณผู้ใด พ่อใหญ่แม่โยม เจาะจงหาดวงวิญญาณของนายสุดใจ หลงน้อย ผู้ที่ล้มเสียหายตายเสียจากไป อันนี้ล่ะคือนายสุดใจ หลงน้อย เพิ่นได้เบิดโอกาสไปแล้ว บัดนี้เพิ่นต้องพึ่งพาอาศัยบุญญาบารมีจากผู้ใด จากญาติพี่น้องผู้ยังมีชีวิตอยู่บนโลกมนุษย์ ได้ทำบุญอุทิศส่งกุศลหา ผู้ที่เฮ็ดผู้ที่ทำ ท่านเจ้าภาพสู่ผู้สู่คน มื้อนี้เฮ็ดขึ้นมาด้วยความหยัง เฮ็ดขึ้นมาด้วยประโยชน์อีหยังคุณโยม ก็ด้วยประโยชน์ที่เฮานั้นย่อมระลึกนึกถึงผู้ที่ตาย ระลึกนึกถึงหยังคุณโยม ระลึกนึกถึงคุณงามความดี ระลึกนึกถึงสิ่งที่นายสุดใจ หลงน้อย ได้กระทำไว้เมื่อขณะยังมีชีวิตอยู่ ลาวได้สร้างหยัง สร้างประโยชน์อีหยังให้ญาติพี่น้องแน่ สร้างประโยชน์อีหยังให้แก่พ่อแก่แม่แน่ นี่ล่ะพ่อญาติแม่โยม เมื่อเฮาคิดระลึกถึงดังนี้แล้ว เมื่อลาวตายไปแล้ว เฮาก็บ่สามารถที่จะนิ่งดูดายได้ เฮาก็ต้องเฮ็ด เฮาก็ต้องทำ อันในบุญกุศลที่ญาติโยมบรรดาท่านทั้งหลาย ได้เฮ็ดได้ทำในมื้อนี้ พ่อญาติแม่โยมก็ขออนุโมทนา แล้ววันนี้นายสุดใจ หลงน้อยนี่ก็ถือว่า ท่านเป็นผู้มีญาติ เป็นผู้มีพ่อ เป็นผู้มีแม่ เป็นผู้มีญาติพี่น้อง ก็สมควรแล้วล่ะที่ลาวนั้นสิได้รับทักษิณาทาน หรือได้รับการอุทิศส่วนบุญส่วนกุศลหา ดังสุภาษิตเพิ่นตรัสไว้ว่า อัทธาสิเม อากาสิเม ญาติมิตตา สขา จะ เม เปตานัง เป็นอาทิ แปลเป็นในใจความแล้วว่าผู้ที่ตายนั้น ถือว่าเป็นผู้มีญาติ เป็นผู้มีพ่อ เป็นผู้มีแม่ เป็นผู้มีญาติพี่น้อง มีสายวงศาคณาญาติ ก็สมควรแล้วที่ท่านผู้ที่ล้มเสียหายตายเสียจากไปนั้นจะได้รับทักษิณาทาน หรือได้รับการอุทิศส่วนบุญส่วนกุศลหา เพราะฉะนั้นอันนี้ก็ขออนุโมทนา ในส่วนบุญส่วนกุศลกับบรรดาท่านเจ้าภาพสู่ผู้สู่คน ผู้มาร่วมกุศล ผู้มาเฮ็ด ผู้มาทำ ผู้มาสร้างบุญกุศลในครั้งนี้ พ่อญาติแม่โยมขออนุโมทนา ในแรงศรัทธา ในความเลื่อมใสในพระพุทธศาสนา เพราะว่าการสร้างน้ำทำบุญนี่ บ่ได้แต่ผู้ตายดอกคุณโยม ผู้เฮ็ดนั้นได้หลายกว่าผู้ตาย คันแบ่งกองบุญกองกุศลอันนี้ออกเป็นสี่ส่วน ผู้ตายก็ได้เพียงส่วนเดียวเท่านั้น แต่ว่าผู้ยังคือผู้เฮ็ดผู้ทำนี่ก็ได้ถึงสามส่วน แล้วก็ได้ประโยชน์อีกอย่างหนึ่งก็คือได้ทนุบำรุงพระพุทธศาสนา ได้กำลังว่าให้กำลังวังชา แก่พระเจ้าพระสงฆ์ผู้สิสืบทอด ผู้เป็นสาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้สืบทอดหลักคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้มีกำลังวังชา ในการที่จะสู้ ในการที่จะทนุถนอม หรือบำรุงพระพุทธศาสนา สืบทอดพระพุทธศาสนา ให้เจริญรุ่งเรืองสืบต่อไป นี่คือผลประโยชน์ นี่คือประโยชน์แห่งการสร้างน้ำทำบุญ พ่อใหญ่แม่โยม เพราะฉะนั้นก็ขออนุโมทนา แล้วก็ขออัญเชิญเอาดวงจิตวิญญาณของนายสุดใจหลงน้อยนี้ ได้หวนระลับกลับขึ้นมาร่วมอนุโมทนา ในส่วนบุญส่วนกุศลกับบรรดาท่านเจ้าภาพ มีพ่อแสวงแม่ทองหลงน้อย ผู้เป็นประมุขเป็นประธานนำพาญาติพี่น้องลูกเต้าเหล่าหลาน สร้างน้ำทำบุญอุทิศหาในครั้งนี้ หากแม่นว่า ดวงจิตวิญญาณของนายสุดใจหลงน้อยนั้น ดวงวิญญาณของท่านตกทุกข์ก็ขอให้พ้นจากทุกข์ หากแม่นว่าถึงสุขก็ขอให้สุขยิ่งๆ ขึ้นไป ตลอดถึงบรรดาท่านเจ้าภาพสู่ผู้สู่คนผู้มาร่วมกุศล ผู้ได้สร้างน้ำทำบุญอุทิศในครั้งนี้ พร้อมไปด้วยอุบาสกอุบาสิกาชาวบ้านโคกกลางของเฮา ผู้มานั่งสดับตับฟังธรรมเทศนา ผู้มานั่งให้กำลังจิตกำลังใจแก่พระเจ้าพระสงฆ์ผู้แสดงเทศน์แสดงธรรม นั่งเป็นกำลังจิตกำลังใจให้แก่ท่านเจ้าภาพ อาตมาภาพในนามสงฆ์ก็ขออำนวยอวยพร ให้พ่อญาติแม่โยมสู่ผู้สู่คนนั้นจงเป็นผู้มีความสุขมีความเจริญ ปรารถนาสิ่งใดที่มนุษย์ชนของเราปรารถนา เช่นมนุษย์สมบัติ สวรรค์สมบัติ หรือนิพพานสมบัติแล้วไซร้ ขอให้บรรดาท่านสาธุชนพุทธบริษัททั้งหลาย จงประสบความสำเร็จทุกท่านทุกคนเทอญ สาธุ โอ้ เว้าซื่อๆ กะเสียงแหบ ส่วนเทศน์มันสิเทศน์ไปได้บ่ล่ะแม่ใหญ่ เอา หว่างหนึ่งหั้นกล่าวอนุโมทนา อันในส่วนบุญส่วนกุศลดอมท่านเจ้าภาพคือพ่อแสวงแม่ทอง พร้อมด้วยญาติพี่น้องได้สร้างน้ำทำบุญ เอา บัดนี้หันมาเว้าในนิทานปุคคลาธิฏฐานธรรม พ่อญาติแม่โยม อันนิทานยกบุคคลมาเป็นที่ตั้ง ยกบุคคลมาเป็นตัวอย่าง พร้อมกับเสียงแหล่ เสียงโคสปมณิกา สารพันยักขคาถาแหล่อีสาน เพราะฉะนั้นมื้อนี้เฉลิมฉลองศรัทธากับพ่อญาติแม่โยม ในนิทาน ผู้ใดได้ฟังก็ฟังอีก ผู้ใดบ่ทันได้ฟังก็ฟัง เพราะว่านิทานปุคคลาธิฏฐานธรรมนั่นก็บ่มีหลายเรื่องดอกพ่อญาติแม่โยม มื้อนี้ก็ได้ถ่ายทำวิดีโอกับทีมงานออนซอนทีวี เพราะฉะนั้นมื้อนี้เฉลิมฉลองศรัทธากับพ่อญาติแม่โยมอีพ่อแสวงกับแม่ทอง ในนิทานลูกชายกกคูนนา ลูกสาวหล้าเนรคุณ พ่อญาติแม่โยม หรือผู้ฮักกินหนัง ผู้ซังกินกระดูก สิเทศน์ให้พ่อญาติแม่โยมได้สดับรับฟัง เอานิทานผู้ฮักกินหนัง ผู้ซังกินกระดูกนั่นสิเป็นจั่งใด ก่อนแสดงเทศน์แสดงธรรม นับตั้งแต่สองธรรมาสน์ สามธรรมาสน์ขึ้นไป ก็ต้องมีการสมบูรณ์สมัญญาฉันทานุมัติ มอบหมายหน้าที่ให้ซึ่งกันและกัน เพื่อความสะดวกในการแสดงเทศน์แสดงธรรม แล้วก็สะดวกแก่บรรดาญาติโยมผู้สดับรับฟังสิได้เข้าอกเข้าใจในนิทาน อาตมาภาพก็สิได้สมบูรณ์สมัญญาฉันทานุมัติกันไปว่า ปุระโต ธัมมสาสเน นิสสินนัง สมมติจฉามิ ขอกราบอาราธนาพระเดชพระคุณผู้นั่งอยู่เทิงอาสน์สงฆ์นั่นเด้อโยมเด้อ มื้อนี้บ่มีธรรมาสน์ดอก เพิ่นได้โอกาส เพิ่นหาโอกาสมาหลายงานแล้ว เห็นอยากนั่งเทิงอาสน์สงฆ์ มันกว้าง มันขวางดีว่าซั่น เหยียดขาก็ได้ นอนเล่นก็ได้ว่าซั่น แม่ออก เอา เพิ่นมีน้ำในบวรพระพุทธศาสนา ก็คือพระเดชพระคุณท่านหลวงพ่อสุภมงคล สุภาจาโร เจ้าอาวาสวัดป่านิโครธาราม บ้านนานิคม ตำบลโนนศิลา อำเภอโนนศิลา จังหวัดขอนแก่น พ่อญาติแม่โยม เอา มื้อนี้สิยกยศอดตำแหน่งให้พระเดชพระคุณท่าน รับตำแหน่งแห่งหน้าที่ผู้เป็นแม่ในนิทานเด้อโยมเด้อ เป็นแม่ในนิทานมื้อนี้ มีชื่อจังใดในเรื่อง ชื่อว่าแม่ตุรณีเด้อโยมเด้อ หน้าที่ของพระเดชพระคุณท่านนั่นคือหน้าที่ของแม่ตุรณี รับไป แม่หยังล่ะ แม่ออกแซวหยังหลวงพ่อ แซวหลวงพ่อเอาหมากเข้าปากติ เออ มีใหญ่กว่านี้ ลาวก็สิเอาใหญ่กว่านี้อยู่ดอก ซ้อนตักก็ได้ อันนี้มันมีขายใหญ่สุดส่ำนี้ ว่าสิเอาทรพีมันก็เข้าครกบ่ได้ เอา ให้ลาวเป็นแม่ในหน้าที่ของแม่ตุรณีรับไป เอา บัดนี้ปริวรรตถัดกันไป ธรรมาสน์เบื้องหน้าของอาตมาภาพ พ่อญาติแม่โยม เพิ่นมีนามได้บวรพระพุทธศาสนา คือพระเดชพระคุณท่านหลวงพ่อพระครูสุธรรมมงคล เจ้าคณะตำบลโนนแดง เจ้าอาวาสวัดศรีสุธรรมบ้านโนนลัง ตำบลโนนแดง อำเภอโนนศิลา จังหวัดขอนแก่น เอา มื้อนี้สิยกยศอดตำแหน่งให้พระเดชพระคุณท่าน รับตำแหน่งแห่งหน้าที่ผู้เป็นลูกสาว ลูกสาวหล้าของแม่ตุรณี พ่อญาติแม่โยม ชื่อจังใดในนิทาน ชื่อว่าภาวดีเด้อโยมเด้อ หน้าที่ของพระเดชพระคุณท่าน นั่นคือหน้าที่ของภาวดีรับไป เอา บัดนี้ส่วนอาตมาภาพ ผู้มีสติหน่อยถอยปัญญาลงปลงปัญญาไว้ เปรียบเหมือนรอยตามคาดบาตรตามเจ้าหัวจั่วตามผ้า เอา บรรดาญาติโยมมื้อนี้ มีนามในบวรพระพุทธศาสนาคือพระครูสถิตชัยคุณ เลขานุการเจ้าคณะอำเภอนาโพธิ์ เจ้าอาวาสวัดสามัคคีชัย บ้านหนองลมโพโคกเมฆ ตำบลบ้านคู อำเภอนาโพธิ์ จังหวัดบุรีรัมย์เด้อโยมเด้อ เอา มื้อนี้อาตมาภาพสิรับตำแหน่งแห่งหน้าที่ในนิทาน ลูกชายกกคุณนา ลูกสาวหล้านิรคุณ อันในหน้าที่ของลูกชายกก ลูกชายเก๊าของเฒ่าแม่ตุรณี ชื่อจังใดในนิทาน ชื่อว่าเมธิยะเด้อโยมเด้อ หน้าที่ของอาตมาภาพ เอา หวังว่าญาติโยมนั้นก็คงสิเข้าอกเข้าใจว่าพระคุณเจ้าแต่ละธรรมาสน์รับตำแหน่งแห่งหน้าที่ใดในนิทาน เอา เพราะฉะนั้นมื้อนี้มาแสดงเทศน์แสดงธรรมทางอำเภอหนองเรือของเฮาก็บ่มามือเปล่าดอก พ่อญาติแม่โยม เอาบุญมาฝากอยู่ เอา บ่าวสถาพรเพิ่นกำลังแจกอยู่พุ้น แจกไปทั่วทีปโลดเด้อ บ่าวสถาพรเด้อ ให้มันเบิดเด้อ เจ้าอย่าเอาคืนมาเด้อ เอาแจกบุญให้พ่อญาติแม่โยม แจกให้ทีมงานออนซอนทีวีนั่นล่ะ แม่ออกบ้านโคกกลางนี่ก็มาแจกนำโลด เฮ็ดบุญซอยกัน สร้างศาลาซอยกัน วัดป่านิโคธาราม บ้านนานิคม บ้านน้อยก้อยแก้ว ซอยกันเฮ็ด ซอยกันทำ ซอยกันสร้างถาวรวัตถุ สร้างศาลาการเปรียญ ผลาอานิสงส์มากมายก่ายกอง มัคคะมานพเพิ่นสร้างศาลาไว้แค่ริมทาง ให้คนผ่านไปผ่านมาได้พักพาอาศัย ตายไปแล้วมัคคะมานพก็ได้ไปเกิดอยู่บนสวรรค์ชั้นดาวดึงส์ เป็นถึงพระอินทาธิราช พ่อญาติแม่โยม ด้วยอานิสงส์ของการที่เฮาได้เฮ็ดศาลา สร้างศาลา สร้างถาวรวัตถุฝากไว้ในบวรพระพุทธศาสนา เพราะฉะนั้นเฮ็ดเอาทำเอาเด้อญาติโยมท่านสาธุชนเด้อ เอา บัดนี้หันมาเข้าในนิทาน ผู้ฮักกินหนัง ผู้ซังกินกระดูกนั้นสิเป็นจังใด ก็ขอเชิญชวนพ่อญาติแม่โยมในหันโสตคประสาท เข้าสู่การสดับตับฟังในนิทานเป็นลำดับสืบต่อไป ดังมีใจความว่า เจริญพร ก่อนสิเว้าเข้าในเรื่องนิทานธรรม หวังสินำคำสอนมาว่ากันให้มันแจ้ง มาแสดงเป็นเทศน์แหล่ทำนองเสียงประยุกต์ใหม่ คันบ่แจ้งให้ตื่มไฟ คันบ่ใสให้ตื่มแก้ว ฟังแล้วโปรดจื่อจำ มงคลธรรมบ่ได้เทศน์ล่วงล้ำทำลายค่าของคำสอน นำบทกลอนกำลังฮิตติดอันดับปั้นมวยแชมป์ แต่ว่าหวังคล่องโลดโชว์ผลงานขนานเอก จะฟ้าวเบรกแบบยกล้อ บัดยามห่อแล่น 120 นำลิงจิงอิงต้นเข้าบ่เดา ตื่มให้คนยัน นำผลงานขนานดี พอกับวีประพันธ์แต้ม ให้มันใสคือแก้วมณีโชว์อันล้ำค่า มงคลธรรมบ่เทศน์เดาเข้าป่า เอาเรื่องจริงแท้ๆ นำมาเว้าดอกสู่ฟัง ในตอนนี้ก็สิได้ล่วงล้ำเข้าในเรื่องของนิทานคุณโยมเอ้ย กล่าวถึงไตรลักษณ์คุณโยม กล่าวถึงเมตุโรนีสิกล่าวพาทีตาน พระเดชพระคุณท่านหลวงพ่อสุภมงคลสิไขซ้ำ มงคลธรรมสิออกเอ่ย เผยสำนวนสู่พี่น้อง กะโยมเฒ่าผู้นั่งฟังนิมนต์ แม่ตุลุนีข้าน้อยฝนสิห้ำเฮาแล้วหลวงพ่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตาติ อิติ ธัมมีกถา ธัมมานุสนธิ ลำดับแห่งพระสัทธรรมเทศนา ณ พระโอกาสบัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งวาจนกรรมคำสมมุติสมัญญา ฉันทานุมัติจากพระเดชพระคุณเจ้าธรรมานุน ซึ่งท่านได้มาโยกโยนโอนตำแหน่งให้อาตมาภาพ รับตำแหน่งแห่งหน้าที่ของแม่ตุลุนี ซึ่งเป็นมารดาของเมธยะและภาวดี บัดนี้หน้าที่นั้นได้ตกมาถึงอาตมาภาพแล้ว ไม่เป็นการเสียเวลา ก็จะได้หยิบสำเนาข่าวสำนวน ทบทวนบุพประโยคของตนเองสืบต่อไป โดยเป็นใจความว่า อตีเต กิระ ในอดีตกาลช้านานมาแล้ว ณ หมู่บ้านจันตประคาม แขวงเมืองพาราณสี มีครอบครัวหนึ่งอยู่กันสามคนแม่ลูก ผู้เป็นแม่ชื่อว่าตุลุนี มีบุตราบุตรีอยู่กันสองคน คนหนึ่งเป็นชายชื่อว่าเมธยะ คนสองเป็นหญิงชื่อว่าภาวดี ส่วนสามีตายไปแต่นาน พูดถึงด้านความเป็นอยู่นั้นก็จัดอยู่ในขั้นพอมีกิน มีที่ดินไร่นาสวน พอที่จะแบ่งสรรปันส่วนให้ลูกทั้งสองคน เมื่อลูกทั้งสองคนต่างก็มีครอบครัวกันแล้ว ก็ไม่แคล้วที่จะเป็นห่วง เพราะสมบัติทั้งปวงนั้นยังไม่แบ่งให้ใครสักคน โอกาสดีอยู่มานับวันหนึ่ง เมื่อลูกทั้งสองอยู่พร้อมหน้า ผู้เป็นมารดาจึงปรึกษากับลูกทั้งสองออกไปว่า เอาละเมธยะภาวดีเอ้ยหล่า ฟังมารดาสิเว้าต่อลูกเอ้ย ตกมาในปีนี้แม่ก็เฒ่าแก่แล้ว แฮงก็อ่อนกำลังลด อดบ่ฟังคำจาสิสั่งสอนวอนตาน ให้พากันหวนหูคุณโนของพ่อแม่ลูกเอ้ย คันมัดแล้วผูกแล้ว ให้พากันซอยแก้ มันสิยุ่งวุ่นวายหารุ่นใด อันเข้าใจคำแม่เว้าบ่ เมธยะภาวดีเอ้ย อนุสนธิลำดับธรรมเทศนา ณ วโรกาสบัดนี้อาตมาภาพ จะหันมาดำเนินในหน้าที่ของภาวดีสืบต่อไป ซึ่งมีใจความว่า สาภาวดี ฝ่ายว่าภาวดีฟังวาจีของมารดา สั่งสอนให้รู้คุณอย่าทำบุญในภายหลัง เรื่องคุณนางไม่สนใจ อยากจะได้มรดกจึงหยิบยกเอาเรื่องราว ขึ้นไปกล่าวกับมารดาว่า แม่เอ้ยแม่ เอิ้นภาวดีมาหยังมื้อนี้คะแม่ เออ เอิ้นมาก็มีเรื่องปรึกษาหารือละลูกเอ้ย มีเรื่องหยังล่ะแม่ คือจั่งซี้ดอกหล่า พ่อของเจ้านั่นก็ตายหลายปีแล้ว ก็ยังบ่ทันทำบุญอุทิศส่งลูกเอ้ย ปีนี้เฮ็ดไฮ่นาก็ได้ข้าวน้ำสมประสงค์ แม่ว่าพอเอาข้าวไปขายจักเคิ่งจักกลาง พอได้เงินมาแต่งสร้างกุศลค้ำส่งปองเฮา จะเป็นหยัง เว้าแล้วว่าสิพาลูกสองคน เฮ็ดบุญแจกข้าวหาพ่อซั้นดอกอีหล่า โอ้ อันนี้แม่เอิ้นลูกเอิ้นเต้า มามื้อนี้ว่าสิสร้างน้ำทำบุญให้พ่อว่าติแม่ นั่น เอาละแม่เอ้ย เรื่องการสร้างน้ำทำบุญให้พ่อนั่นพาว่า ลาวก็ตายไปหลายปีหลายเดือนแล้วล่ะ เจ้าสิไปกวดไปเคลียร์ลาวขึ้นมาให้หยังแม่เอ้ย เรื่องทำบุญนั่นน่ะแม่ อ้าวลูกเอ้ย คันบ่ควัดบ่เคียพ่อขึ้นจากดินจากหญ้า พ่อสิได้ไปเกิดไปขานจักเทื่อบ่ลูก เอ้า บ่ได้ไปเกิดกะซ่างหัวลาวเปียง ลาวสิไปเกิดไสกะซ่างลาวเปียง เจ้าสิไปจ่มหาลาวเฮ็ดหยังแม่เอ้ย ลาวตายไปแล้วตั๊ว เรื่องการสร้างน้ำทำบุญนี่เจ้าฮู้จักบ่ว่า มันเหมิดหลายปานใด มันเสียหลายปานใดแม่ เบิดก็ยอมล่ะลูก การสร้างน้ำทำบุญก็ต้องมีการเสียสละจตุปัจจัย ข้าวน้ำโภชนาอาหาร ออกบริจาคทาน ส่วนหนึ่งก็ถวายพระสงฆ์องค์เจ้า ส่วนหนึ่งก็ไว้ถ้าเลี้ยงแขกไกลไทมาปูนบ่มาร่วมมวลบุญ คันเพิ่นบ่มากินให้ เฮาสิได้ส่วนบุญหรือนางเอ้ย มันก็เป็นจั่งซั้นล่ะลูก ก็นั่นล่ะแม่เอ้ย ภาวดีว่า แล้วก็เรื่องการสร้างน้ำทำบุญให้เจ้าเบิ่งเอาโลด พ่อแสวงแม่ทอง เพิ่นเฮ็ดกันมื้อนี้ล่ะ เหล่าพี่เหล่าน้องมาอยู่มากิน กินแล้วก็บ่แล้วเด้แม่ ห่ออ่อนตอนเอ็นแตนเมือบ้านผู้ใดพาว่านั่นแม่ เอ้า มันก็เป็นจั่งซั้นดอกลูกเอ้ย ธรรมดา เป็นมาแต่พร้อมตั้งโลกพุ้นละ เพิ่นฮ้องว่าดอกกินแล้วห่อเมือ เหลือแล้วห่อไปเด้อแม่ใหญ่พ่อใหญ่ ฝากลูกฝากหลานข้าวต้มขนมเส้น น้ำโค้ก น้ำเป๊ปซี่ บ่น่ะเป็นจั่งซั้นจั่งใดล่ะลูก นางว่าบุญแจก ก็นั่นล่ะ ภาว่ามันเปียงซื่อๆ แม่เอ้ย แล้วเรื่องการทำบุญนี่ แม่ก็บ่ต้องมาเว้ากับภาวดีดอก มาเว้าเรื่องมูลเรื่องมั่งดีกว่า เดี๋ยวนี้นั่นภาวดีน้อยเอาผัวซ้อนเทียมพาง อ้ายมีที่เอาพี่นางมาร่วมเฮือนหวดเข้า จะมาเว้าเท่าเรื่องคน จะมาเว้าแต่เรื่องบุญเรื่องคุณนั่นแม่เอ้ย มาเว้าเรื่องมูลมั่งสิดีกว่าคุณเด้แม่ ข้อยว่า บ่เว้าเรื่องบุญเรื่องคุณ สิเว้าเรื่องมูลเรื่องมั่ง สิเว้าเรื่องใดล่ะลูก ก็เว้าเรื่องมูลเรื่องมั่งน่ะ ตัวเจ้าก็ปันไฮ่ปันนามาให้ลูกให้เต้าซะก่อนซั่นตั๊ว ก่อนสิทำบุญนี่ต้องปันมูลปันมั่งมาก่อน ผู้ใดได้น้อย ผู้ใดได้หลาย ไผได้หลายจะออกบุญหลาย ไผได้น้อยจะต้องออกบุญน้อยซะตั๊วแม่ อันหมายความว่าจั่งใด ภาวดีน้อย เป็นจั่งใดก่อ เดี๋ยวนี้นั่นภาวดีน้อยเอาผัวซ้อนเทียมพาง อ้ายมีที่เอาพี่นางมาร่วมเฮือนหวดเข้า อย่ามาเว้าแต่เรื่องคน เว้าเรื่องมูลเรื่องมั่งสิดีกว่าเรื่องคน ปันมูลปันมั่งมาก่อน เจ้าก็สิเฮ็ดบุญหาอีพ่อได้ซั่นดอกแม่ โอ้ย นอหล่าเอ้ย อีนางก็มาเว้าจั่งซี้ แม่ว่าสิชวนลูกเต้าเฮ็ดบุญหาพ่อ เจ้าผัดว่าบ่พร้อม คันสิพร้อมก็ได้อยู่ แต่ว่าต้องปันมูลปันมั่งมาก่อน หล่าเอ้ย เจ้าเอาผัวมาร่วมเฮือนหวดเข้า คันสิเว้าก็ยังบ่ทันพอสองสามมื้ออยู่ ฝ้ายผูกแขนยังบ่ทันแก่ออกซ้ำลูกหล่า ก็มาคือสิมาถามเอาไว้ว่าโลดแท้ลูก อยากได้ไปหยังไว้ว่าแท้นาง ก็เฮ็ดอยู่เฮ็ดกินนำกันไปจั่งซี้เป็นหยัง เฮือนเฮาก็มีกันสามคนแม่ลูกเท่านั้น ปันบ่ปันแบ่งบ่แบ่งมันก็หมู่ในอวยอยู่แล้วล่ะลูก เอาล่ะแม่เอ้ย มันก็แม่นคือแม่ว่าอยู่นั่นล่ะ แต่ว่าพาอยากให้มันเป็นสัดเป็นส่วนของไผของมัน ต่างคนก็มีครอบมีครัวมาอยู่นำแม่ ก็ให้แม่ปันมูลปันมั่งมาให้ลูกให้เต้าก่อน ก่อนสิทำบุญหาอีพ่อนั่น ไผได้น้อยจะต้องออกน้อย ไผได้หลายจะต้องออกหลาย ซั่นตั๊วแม่ คันสิเว้าเรื่องนี้แม่ก็บ่ทันได้ตั้งใจอยู่ บ่คิดว่าลูกสิมาเว้าคำนี้กับแม่ เรื่องมูลมั่งน่ะลูกเอ้ย แม่ว่ามันบ่ทันถึงเวลาดอกลูก ก็ถามอ้ายเขาเบิ่งก่อน คันอ้ายพร้อม แม่ก็สิแต่งตามใจ คันว่าอ้ายรอไปอีกแล้วแต่แม่เป็น อีนางก็ฟังอยู่ไปก่อนเด้อลูกเด้อ อย่าฟ้าวอยากได้หลาย เออ ก็ถามอ้ายเมธียาเบิ่งดูติแม่ ว่าจั่งใดล่ะแม่เอ้ย แม่กับน้องก็เว้ากันจั่งซั้น ทางเจ้าสิว่าใดล่ะลูก เอาละแม่ เมธียาฟังพวกเจ้าเว้าอยู่นี่ โสกันอยู่นี่ ทางเจ้านั่นก็ชวนลูกสาวเจ้าสร้างน้ำทำบุญอุทิศหาผู้เป็นพ่อ แต่ว่าลูกสาวเจ้านั่นบ่เว้านำเจ้าซั้นเนาะแม่ อาบัดเว้าเรื่องมูลเรื่องมั่ง ต้องปันมูลปันมังออกมาก่อน ผู้ใดได้น้อยก็สิออกน้อย ผู้ใดได้หลายก็สิออกหลาย มันเว้าว่าจังซั่น มันเอาความคิดนี้มาแต่ไสล่ะแม่ จักมันแล้ว ผู้ใดยุผู้ใดย่องมัน ไอ้ถามเด้อเถาะ คันสิว่าผัวมัน มันก็เป็นไปบ่ได้ โอ้ย มันสิเป็นได้จังใดเนาะ ผัวมันเป็นฝรั่งเด้อล่ะแม่ มันสิฮู้จักไฮ่นาฝา อันบักจอนบอกมันไปหน้า มันก็โน โน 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 หมดเลย มันแม่งตะโน โน โนแล้ว เออ คันสิว่าเป็นนำผัวมัน มันบ่เป็นดอกลูก ก็สิเป็นนำมัน แม่ว่าก็เป็นนำมันนั่นล่ะ เออ มันอยากได้ของมันเป็นชิ้นเป็นส่วน แต่ว่า ว่าภาวดีน้อยเอาผัวซ่อนซ่อนบ่อน เออ ไอ้เมขยาก็ได้พี่นางมาหัวเมือนหวดเข่า จนลูกได้เอิ้นว่าพี่นาง พี่นาง นั่นตัว เก้าสิเว้า 10 สิเว้า ก็เว้าเรื่องมูลเรื่องมังก่อนซะแม่ โอ้ คันสิเฮ็ดบุญหาอีพ่อก็ได้อยู่ แต่ว่าอีแม่ต้องปันมูลปันมังมาก่อนว่าซั่น โอ้ ไผได้น้อยก็สิออกน้อย ไผได้หลายก็สิพิจารณาออกตามหลายปานนะ มันว่า เออ เอาล่ะแม่ คันถามความคิดเห็นของเมธิยา เออ น้องว่าจั่งซั่น มึงสิว่าจั่งใดล่ะลูก แต่ว่าผมเห็นดีเห็นงามนำเจ้าเด้แม่ อีพ่อลาวก็ตายหนีจากเฮาแต่โดนแล้วเนาะ ไปบ้านใดบ้านใดก็เห็นแต่เพิ่นสร้างน้ำทำบุญหาพ่อหาแม่เพิ่น ก็สิเป็นคนแต่เพิ่นนั่นติ เฮาสิบ่เป็นคือเพิ่นแน่ติล่ะแม่ ว่านี่ล่ะ เออ ก็สิเฮ็ดบ่ได้ติซั่นดอก เพราะฉะนั้นผมนั่นซอยแม่เต็มที่ เห็นดีเห็นงามนำเจ้าทุกสิ่งทุกอย่าง แต่ว่าส่วนเรื่องมูลเรื่องมังนั่น แล้วแต่เจ้าเด้อแม่เด้อ คันว่าเรื่องสิเฮ็ดบุญหาพ่อ คันแม่นน้องบ่พร้อม แม่นทำได้สิงามบ่ล่ะหล่าเอ้ย เว้าจังซั่น คันลูกเต้าบ่พร้อมพบตบมือกัน แม่ก็อาศัยพวกเจ้าเป็นหัวหลักหัวแรง แม่ คันลูกเต้าว่าบ่พร้อมนำ แม่ก็เบิดซั่นแหล้ว ก็แม่นอยู่ดอกแม่เอ้ย แต่ว่าเฮ็ดจั่งใดล่ะแม่ ลูกสาวหล่าเจ้าก็คือบ่เห็นดีเห็นงามนำ มันสิได้เฮ็ดซ้ำบ่ เอาล่ะพาเอ้ย อ้ายก็ว่าเอาแต่แม่เป็นลูกหล่า เรื่องมูลมังนั่นบ่ต้องเว้าบักลูกเอ้ย ตอนนี้รอไปจักวางจักคราวก่อนเป็นหยัง ฟังซะก่อน แม่บ่ลืมดอกลูกหล่า หน้าที่ของแม่นั่นน่ะมันมีอยู่ หน้าที่ของลูกของเต้าก็มีคือกัน ก่อนเจ้าจะรับมอบมรดกจากพ่อจากแม่นั้น แม่อยากบอกลางสั่งสอนในหน้าที่ของลูกของเต้าให้ฮู้ซะก่อน ว่าเจ้านั้นทำโตเหมาะสมที่เป็นผู้จะรับมอบมรดกหือยัง เป็นตาบูเบิ่งแยงเปงเฝ้าได้บ่ อยากบอกอยากสอนลูกเต้าให้ฮู้จักหน้าที่ หน้าที่แม่นี่ก็มีอยู่ห้าหน้าที่ สักกุณาอาศัยสนกะห้าอย่าง เว้ากันอย่างบางๆ พ่อแม่ห้าลูกเต้าห้า แม่นตนเจ้าฮู้จักข้อไป เอาละแม่เอ้ย เรื่องหมู่นี้พาก็บ่ทันได้รู้จักดอก แล้วก็ให้แม่นั่นสั่งสอนมาเบิ่ง หน้าที่ของลูกของเต้ามีจั่งใดแน่ หน้าที่ของแม่มีจั่งใดแน่ ก็บอกลูกบอกเต้ามาซะติค่ะแม่ เอา คันบ่ทันได้ฮู้ อย่าสะพาเว้าเรื่องมูลเรื่องมัง ฟังแม่สิบอกสิสอนซะก่อนอีหล่า เอาว่ามา ภาวดีสินั่งฟัง เออ จั่งซั่นแน่แม่เนาะ ก็อย่าอยากได้หลายคักเลยแม่ ค่อยเป็นค่อยไป แม่บ่แพงไว้ให้ไผดอก ก็แพงไว้ให้ลูกเต้าสองคนนั่นล่ะ แต่ว่ามันบ่ทันถึงเวลาซื่อๆ เอา ฟังแม่สิสอนบัดนี้ เอาว่ามาเบิ่งดูแม่ เอา ขออภัยเด้อ พ่อใหญ่แม่ใหญ่ หาบ่ไพเราะบ่ม่วนสนอโสต ก็ให้ถือว่าฟังเอาบุญเอากุศลเด้อ ดำเนินงานมาก็ 5 เดือนกว่าแล้ว บ่มีเวลาได้พักผ่อนจักมื้ออีแม่ มื้อละสอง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 มานี่ 2-3 เดือนแล้ว คอคนเนาะ บ่แม่นคอระฆัง คิดเบิ่งเอา ว่าบ่เซามันก็เบิด เอา สังขารปรุงแต่ง เฮ็ดจั่งใด หน้างาน หน้าเทศกาลงานบุญ อาจสิบ่คือนำแผ่นนำโทรทัศน์ปานใด เสียงแอบ อาจสิแหบสิเครือเด้อ อีแม่ก็ขออภัย ถือว่าฟังเอาบุญเอากุศลมัน อ่ะ จั่งใดก็ขออภัยไว้ล่วงหน้า สุขภาพก็บ่ดีดอก อาตมาก็ได้ ปีที่ 2 มาแล้ว โรคความดัน ไขมันเส้นเลือด เบาหวาน แม่ใหญ่เอ้ย สามโรค ว่าแฮงก็บ่ได้ ลางมื้อก็วิน ไข คันดันแฮงแน่ก็ขึ้นเทิงพี้ คันบ่ว่าแฮงปัดบ่ออกเสียงก็ได้ อ่ะ จั่งใดก็ฟังเนาะแม่เนาะ ถือว่ามาอนุโมทนาบุญกุศลนำท่านเจ้าภาพ ก็คือคุณพ่อ พ่อแสวงแม่ทอง หลงน้อยของเฮานี่ละ แล้วก็ทีมงานของคุณ มีคุณออนซอนทีวีของเฮานั่นละ เอาแซมเปิลเบิ่งจักบาทเนาะยายเนาะ คันบ่ม่วนก็ม่วนทุกข่อยเซาเด้อยายเด้อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โอ้ย เกือบใจขาดอีแม่เอ้ย เจ้าก็บ่ควักข่อยแน่เนาะ นั่งมิดอิ่มซิมอยู่ โอ้ย ลมออกหูวิงวิง พ่อแหวงเอ้ย ขนาดนะโมสามชั้นก็สิบ่จบอีพ่อ เอา ไปฟังไป บัดนี้นะ ในตอนนี้นะ ดูราเมธีตานนะ ขันเจ้าเฮาผู้ล้อมนั้นนะ โอ้ย โยมแม่เอ้ย ในมื้อนี้ ฟังอดีตนิทานหลัง พ่อกวีติฝากไว้ ผลงานเขียนดอกไม้เมือง โอ้ย โลกวุ่นวายอยู่ซุมื้อกะย้อนเรื่องดอกมุนมังนะ อันผู้ฮักได้กินหนังสิแม่นจริงหรือบ่นะ แล้วบ่พอใจก็เอาให้ คันคิดไปคิดบ่ถูก โพสต์ตั้งขึ้นลูกเดียว เลยคืนกลางตัดขาดคงนะ ฉันต้องเก็บบ้านแจ้งขอย่อปณีตมาขยาย ภาคบรรยายคติธรรมเทศนาจารย์นะ แม่ยายเอ้ย แมวสองตัวความหวังต่าง เอาคารมออกมาความนะ และจันทร์มงคลรับหน้าที่แม่เลี้ยง ขยายข้อต่อกันดี และในตอนนี้ตัวเรือนี้ก็จั่งเว้าต่อลูกอ่อนดอกทั้งสอง ว่าคำเอ๋ย ต่างคนก็ต่างมีผู้ครองเป็นปางตาทั้งสองคำ แม่ยายเอ๋ย ลูกสาวทำมันได้ เอามนต์นางออกมาเบีย โอ้ย เว้าแต่คำน้อยเขียงเขียง ยาขอความน้อยอยากได้ โอ้ย ไม่ยุ่งกับบ่ปาน แล้วจั่งว่าบ้านก็ยังเป็นบ้าน เป็ดกลับมายังคอยยาวนา ขาวยังขาวใส ปวกปวกน้ำบ่ทันปูนา โอ้ย คู่เป็นคู่แรงเป็นแรงหัวกิงแกงบ่เป็นคา อันนาที่บิดาและมารดายังบ่ทันได้กล่าวว่า แม่นไผแล้วสิแบ่งปันน้องนะ ภาวดีเอ๋ย สมพ่อจันทร์เฒ่าจังจันทร์อย่าเป่าบันดงง้อมนะ และสมมาการของเจ้าของอย่าเป่าตีตนไก่ และความในใจเจ้าไว้ สิเลี้ยวเห็นข้าบ่แม่น โอ้ย เพิ่นว่ามื้อดินเกลียน ก่อนฝนตกน้อยหยาดย้อย จะเปลี่ยนดอกเงียบ นะ และพี่เป็นพี่น้องเป็นน้องฟังแม่ก่อนอย่าดันลาย และอยากได้หมดมันหมดตาย สิหอนนุ่นนิดอย่างนั้นนะ และคนบิดามารดานั้นฟังมารดาสิเว้าต่อ โอ้ย เจ้าท่านรู้แล้วไปเนาะ แต่พี่ชายยังบ่งอน สั่งมางอนตั้งแต่ตูนะ และหน้าที่พ่อมีอยู่งาน หน้าที่ตระกูลอาศัยตนข้างอาญา เบ้ากันอย่างบางบาง พ่อแม่ลูกเต้างา นางท่านรู้แล้วไปน้อง จังว่าข้อหนึ่งนั้นขอให้พวกเจ้าตั้งคันเลี้ยงตอบสนองผู้ สูเกียกายลงไป พ่อบิดามารดา อย่าด่าข้อคำใดทวง ข้อสอง กิจการงานเนาะทั้งปวงให้ซอยพากันส่วน สองเกือตาอยากให้วน ข้อสาม ให้ดำรงวงศ์ตระกูล ย้ายไปเนาะเยียบยาม ให้จำไว้อย่าสลายนะ ข้อสี่นั้นทรัพย์สมบัติเพิ่นให้ไว้อย่าซื้อจ่ายดอกขายกิน ทรัพย์ในดินสินในเนื้อในมันเพียนดอกเก็บเมียน ข้อนั้นยามเพิ่นเวียนคืนของมรณังขึ้นบ้านเก่า ขอให้สุขนอนลูกเต้า ทำบุญสร้างวัดแจ้งนะ ข้างั้นนะเพิ่นปันให้ ข้ามูลมังเพิ่นปันเบีย โอ้ย เพิ่นบ่ทวงดอกพอเดีย จั่งซั้นละลูกเอ้ย หน้าที่ของลูกของเต้าห้าอย่าง ที่แม่เว้าสู่ฟังนั้นแม่นจำได้จักข้อบ่อีหล่า เอาละแม่เอ้ย ที่แม่สั่งสอนภาวดีมานั้น ภาก็จำได้อยู่ดอกแม่ จำได้ข้อหนึ่งอยู่แม่ จำได้อยู่ดอกแม่ ฝนมาแล้วแม่ เฮ็ดจั่งใดล่ะบาดนี้ ภาวดีนั่นจำได้ตั้งแต่ข้อหนึ่งอยู่ เรื่องมุดเรื่องมัง เรื่องปัน เรื่องแบ่งปัน แบ่งปัน แบ่งปัน แบ่งนั่นแม่แม่ โอ้ยเนาะ แม่ละสอนจนว่ายางตายออก มันละจำบ่ได้จักข้อตั๊วซั่นนะ ข้อยจำบ่ ข้อยบ่จำเอาแล้ว ข้อหมู่นั้นเขาบ่อยากได้เนาะ โอ้ย จำได้ข้อเดียว แต่ปานใดสิปันแบ่งปันแบ่งปานนี้แม่ เท่านั้นแหละแม่ ละเมธยาเด้ลูก จำได้บ่ หน้าที่ของลูกของเต้าห้าอย่างนั่นน่ะบักหล่า จำได้อยู่ดอกครับแม่ แม่สอนลูกสอนเต้ามาวังหนึ่งหั่น เมธยาก็จำได้เบิดสุข้อนั่นน่ะแม่ จากหนึ่งถึงห้ามันว่าจั่งใดลูก โอ้ จากหนึ่งถึงห้าว่าจั่งใดว่าติแม่ เออ ข้อที่หนึ่งนั่นเมื่อเพิ่นเลี้ยงมาแล้วก็ต้องเลี้ยงเพิ่นต่อ ข้อที่สองนั่นก็คือซอยกิจการงานของท่าน ข้อที่สามนั่นให้ดำรงวงศ์ตระกูล ข้อที่สี่ทำตัวให้เหมาะสมที่จะรับทรัพย์มรดกจากเพิ่น ข้อสุดท้ายข้อที่ห้ายามเพิ่นโง่ขึ้นโค้งมรณังขึ้นบ้านเก่า ให้บ่ลูกและเต้าทำบุญสร้างส่งหาซั่นดอกแม่ เออ นี่ทั้งคือลูกกูแน่ นั่น อันอีนั่นจะแม่นอีหยังบุ ลูกข้างบ้าน มันว่ามันเป็นลูกข้างบ้าน ลูกข้างบ้านไผ เอ้า ก็ข้างบ้านเจ้านั่นล่ะแม่ เอาคือว่าจั่งซั้น เอ้า เจ้าคิดบ่ออกติเดี๋ยวนี้ บ่ โอ้ย มันว่าเจ้านั่นเล่นชู้กับคนข้างบ้านแล้วได้มัน มันว่าแม่ปานนั่นติเดี๋ยวนี้ โอ้ย อีสันดานเด้อน้อง เอา เจ้าว่าข้อยอีนั่นแม่นอีหยังบ่ ก็ว่าลูกข้างบ้านตั๊วแม่ จะแม่นมึงเว้าบาปแม่เนาะพาเอ้ย เว้าจั่งซี้มึงหาว่าแม่นี่สิเป็นคนสอนส่ำปานนั่นติ เฮ้ย สอน สอน มันน่ะ เออ สอน สอน ก็ว่าสอน สอนแน่ เฮ้ย จะแม่นอีขี้บาปเนาะ เอา มาเว้าแม่คือไง นั่น ว่าอย่าเว้าจั่งซั้นแหละ ภาวดี เจ้าไปเว้าให้ลาวเฮ็ดหยังบัดนี้ ข้อยเว้าเล่นซิดอกแม่ นั่น เจ้าอย่า มึงคือจั่งใดมึงก็เว้าโลดเนาะ มาเว้าบาปแม่คือจั่ง ยามใจดีส่ำบักฝ้าย ยามใจฮ้ายส่ำบักตูม ตั๊วน้ำตาหมอคือหยังนี่ตั๊ว ข้อยเว้าหยอกซิดอกแม่ อย่าจะไห้ไว้หลายทอง มึงเด้อ มึงเว้าไปทั่วเด้อ หลงปากอีหยังมึงก็เว้าเด้อ แม่มึงเด้อ บ่แม่นพี่นางมึงเด้อ เออ ก็ว่าแม่นล่ะแม่เอ้ย อย่าจะใจน้อยหลายเถาะแม่ มึงเว้าหยังมึงก็ย้านกูอายแม่ใหญ่พ่อใหญ่เพิ่นน่ะเป็นหยัง มึงเห็นกูเป็นคนสอนสามสอนปานนั้นติ บ่ ข้อยก็บ่ได้ว่าปานนั้นดอกแม่ แม่เอ้ย ว่าจั่งใดครับแม่ พ่อปานนั้นล่ะลูก จั่งมึงเห็นนั่นล่ะ แม่บอกสอนหยังมันก็บ่ฟัง บ่ฟังบ่เอา ข้อมันจำได้ข้อเดียว ข้อใดล่ะแม่ ปานใดสิปัน ปานใดสิแบ่งปัน แบ่งปัน แบ่งปัน แบ่งนี่ มันบ่จำดอก ก็แม่นแล้ว มันอยากได้มูลนำเจ้า อยากให้เจ้าปันมูลปันมังเนาะ มันก็จำเอาข้อเดียวแล้ว อันเจ้าบอกนะ มันสิจำได้แน่นั่นแหละ เอาจั่งซี้ซะลูก เอาจั่งใดล่ะแม่ แม่ว่าลองไต้ตะเกียงตื่มแสงเดือนหงายลองเบิ่งเด้อลูกเด้อ ไต้ตะเกียงตื่มแสงเดือนหงาย เออ บอกน้องสอนน้องซอยแม่เบิ่ง โอ้ หามันฟังเจ้า หามันย้านเจ้าก็แม่ โอ้ สำหรับแม่นี่บอกหยังบ่ฟังแล้วล่ะ ตั้งแต่พ่อมันตายไปบอกหยังมันก็บ่ฟังความดอก เออ แม่นอยู่ดอกแม่ จั่งเห็นนั่นล่ะ สำหรับแม่นี่ส่ำเสี่ยวมันนั่นล่ะ อย่าจะเว้าล่วงเว้าเลยปานนั้นเลย ต่อแม่สิส่ำเสี่ยวจั่งใดเดี๋ยวนี้แม่ ก็สิปานนั้นตั๊ว กูย้านกูได้ผูกเสี่ยวกับลูกสาวอยู่ ว้าย โอ้ ฮอดผูกเสี่ยวพุ้นติเดี๋ยวนี้แม่ ก็สิเป็นปานนั้นตั๊ว คันมันบ่เก่งบ่หยำกูหลายก็ได้ เนาะ อีหมอ หมอหยังล่ะแม่ อีหมอสระอา อ่านเอาซุ่มบ้า ก็แล้วแต่เจ้าสิเว้าสิว่าล่ะแม่เอ้ย ว่าจั่งใดก็ว่าลูกมาโลด เอาล่ะแม่ ครับ ว่าจั่งใดแม่ สภาพพ่อมันตายไปลูก เว้าหยังมันบ่ฟังความแม่ดอก แม่นอยู่ดอก ตะกี้ก็ย้านอีพ่อ เออ มีพ่อมันหนาไปอยู่ เออ บัดนี้มีแต่เจ้า มันสิฟังบ่ล่ะแม่ มันบ่ฟังดอก ก็ยังว่า ติ เอาจังซี่ แม่เอาจังใด แม่สิให้บักหล่านี่สี่เหตุสี่ผล สอนน้องซอยแม่เบิ่ง โอ้ อันใดดีอันใดคือ สอนน้องซอยแม่เบิ่ง หามันย้านกูก็มึง มันแม่นบ่ แต่เจ้าเว้ามันก็บ่ฟัง ซอแม่เว้ามันสิสนใจบ่ล่ะแม่ จักล่ะ หามันต่างเพศต่างวัยกัน เอาลองเบิ่ง บ่ลองก็บ่ฮู้ โอ้ ต้องลองติ เออ ลองเบิ่ง สอนแม่ซอยน้องเบิ่ง เอาสิสอนเจ้า ห้วย เจ้าสิให้แม่สอนผู้ใดแท้เด้อนี่แม่ เอาก็สอนน้องซอยแม่ว่าซั่นดอก เฮ้ย ว่าหั่นคือว่าสอนแม่ซอยน้องเนาะ มันใจฮ้ายให้ลูกหลาย มันเลยเว้าผิดเว้าถูก เอาลองเบิ่งลูก สอนน้องซอยแม่เบิ่ง เอาคันจังซั่นแม่ติยังก็สิลองเบิ่งเด้อแม่เด้อ เออ ฟังบ่ฟังก็ขึ้นอยู่กับมัน เอาอีหล่าภาวดี บัดนี้ฟังอ้ายสิบอกสิสอนตื่มอีแม่เด้อหล่าเด้อ เอาคันจำบ่ได้ ฟังอ้ายสิสอนต่ออีก เอา พากันสอนมา หมู่คู่ใหญ่ เบิ่งเถาะ หมู่คู่ใหญ่ เพราะว่า มันเป็นตาสอนมันบ่ล่ะแม่ โอ้ย เดี๋ยวนี้เฮาก็ได้เป็นคู่ใหญ่ แม่ก็เป็นคู่คนแรกของลูกนั่นล่ะ แม่นอยู่ดอก เดี๋ยวจะเว้าให้ถอมันก็เว้ากับแม่นั่นล่ะ เออ แม่น เอาฟังซะเกินแน่ เอา ว่ามาคันซั่นล่ะแม่ สอนภาวดีมาเบิ่ง เอาฟังซั่นนั่นล่ะ แล้วบัดนี้นะ อ้าวโยมเอ้ย อย่าเถียงกันให้มันโวนนะ อาทิเดชจันทร์เพ็ญ ละเว้นวันละคืน สอนอยู่เลยอันความเคียงนะ วางดิทีละ ละคุณของพ่อแม่นี่มีมากขนาดนั้นนะ ละจับนิทานธรรมะดอกนำนี้ดอกเทียนปีนะ พอกาเวียประพันแต้มแถมพญาฟ้าตังงอนนะ ละอันความอยากของมวลชน มันบ่จบบ่สิ้น มันกินได้ก็ทอกินละ นอนละอยู่ ละ โอ้ย มันบ่แม่นของสิ้น ขึ้นชื่อว่าดอกตัณหานะ ละอาวิชชา ความดำน้ำบ่เห็นวิธีทางละ ละเดินคนทางย่างคนเส้นเห็นของดีไกลเป็นส่วน ละหูกันหนา ตากามัว จักว่ามืดแปดด้าน บ่จักฮู้ดอกความกายว่าเด่นนวลนะ ละนายตอนนี้ เมติยาผู้อ้ายเว้าต่ออุณภาวดีนะ ว่าคำ เปิ้นพาที่เตียนสอนสั่งบ่ฟังดอกคำแม่นะ เอานางเอ้ย เปิ้นว่าข่าวน้องว่าแล้วแค่กันมันบ่ถูกนะ ละเฮาเป็นลูกและเต้าขะเนาทองดอกเปิ้นมานะ ละคุณพ่อแม่ใหญ่กว่าฟ้าเหนือกว่าธรณี เปิ้นพาที่เตียนสอนสั่งบ่ฟังดอกคำแถมนะ ละอีนะนิยมนิยมสรรเสริญพ่อกำเมน ละให้ฟังคำเปิ้นแน่ อยากได้มูลหลายกว่าข้อ คำสอนท่านบ่แม่นแนว ละเอานางเอ้ย อันมูลมังเฮาได้แล้ว เดี๋ยวก็จากตายปานนะ ละโอวาทของบิดามารดาบ่เสื่อมสูญดอกไปได้ละ เปิ้นว่าให้น้องความฝ่ายผิดความหมายดอกบอกสั่งนะ พ่อแม่ลูกเต้าโบราณเว้าตั้งแต่ใดนะ เอา แม่ใส่ต้องได้เพิ่งดอกปิ้งกันนะ เพื่อเลี้ยงเฮาด้วยความรัก บ่ปล่อยปะให้ตรงต่อยนะ ละโอยเลี้ยงดูปัดเพิ่นเฒ่านะ สองคนให้ลิงลามนะ คำสั่งสอนที่เพิ่นตั้งไว้ต้องจำข้าวละ สายมนุษย์ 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 นอน นอน จั่งซั่นละหล่าเอ้ย สิ่งใดที่พ่อแม่นั้นบอกลูกบอกเต้า เพิ่นสั่งสอนลูกสอนเต้า เพิ่นก็อยากให้ลูกให้เต้านั้นเป็นคนดิบคนดีของพ่อของแม่ เป็นคนดิบคนดีต่อสังคมเพิ่นว่า เพราะฉะนั้นสิ่งที่พ่อแม่นั้นทุกข์อกทุกข์ใจมากที่สุดนั้นก็คือ ลูกเต้านั้นเป็นคนบ่ดับบ่ดี เพราะฉะนั้นอันนี้ล่ะ ภาวดีเอ้ย เมื่ออีแม่ลาวบอก เมื่ออีแม่ลาวสอน สิ่งใดที่ลาวบอก สิ่งใดที่ลาวสอน ย่อมเป็นคำสั่งสอนที่ดีที่งาม ลูกเต้านั้นควรจำนำไปประพฤติปฏิบัติ บ่แม่นนั่นจั่งเจ้าน่ะเป็นหยัง เป็นหยังค่อยมาเถียงลาวอยู่แจ้แจ้ ฮอดยามได้มันก็สิได้ ฮอดยามปันเพิ่นก็สิปัน อันนี้คือพ่อแม่นั่นสอนลูกสอนเต้า บัดนี้คันลูกเต้าเถียงพ่อเถียงแม่นั่น โบร่ำโบราณเพิ่นว่า ผีนั่นสิแก่เข้าหม้อนรก เข้าใจบ่ล่ะนาง เอาล่ะ อ้ายเมธียาเอ้ย คันเรื่องพวกเจ้าสอนมา อีแม่สอนมา ภาวดีก็จำได้ เอา บัดนี้ฟังภาวดีสิเว้าให้ฟังเด้ออ้ายเม เอา มีแนวใดสิเว้า มีแนวใดสิว่า ลองเว้าออกมาเบิ่ง เป็นหยังค่อยเว้าแต่เรื่องมุ่นเรื่องมั่ง ซะมาอยากได้คักอยากได้แน่แท้ล่ะ ลองเว้าออกมาเบิ่ง เปิดอกออกมาเบิ่งก่อนน่ะนาง เอา เว้าเบิ่งก่อนน่ะ ฟังเด้อแม่ ภาวดีสิเว้าให้ฟังเด้อแม่ เอา เว้าโลดนาง นี่ แล้วจั่งว่าดูดอกนา ทานผู้ที่เพิ่นเจริญดีนะ ไปลักหนีให้เป็นนอน ผู้นั่งทนได้บุญล้นนะ เด้อโยมพ่อกันโยมแม่ ดนดนมา กันเจอพ่อกันเห็นกันเพียงน้ำเตือนนะ อย่าหนีเมือนอน ก่อนค่อยแม่นความว่าให้ค่อยเกินเด้อแม่เด้อ ขอความสุขเนาะราบรื่นจงเกิดแก่ดอกไทยเฮา ที่เอาตัวน้องมาฟัง เวลาวังดอกเวียนล้อมนะ เด้อโยมพ่อกันโยมแม่ ผู้ที่พร้อมขอให้อ้วนไปเจ็บเป็นไหนหายป่วยนะ ผู้ฟังเทศน์เด้อมื้อนี้จงเจริญทุกทั่วหน้าศรัทธาเจ้ากว่าทุกคนนะ ยังว่าในเนาะตอนนี้เอากันจริงสิ่งกันเข้านะ เมาบ่เมาจะต้องเอียนแตนบ่ตอดผู้ต้องแม่นไปอื่นดอกว่าแต่นะ โยมแม่เอ๋ย มื้อนี้เพิ่งดอกความเย็น ไฟต้องลวกดอกเผาผลาญนะ ลูกสิเถียงน้อง คณาจารย์จะต้องมีดอกเมืองไทยนะ ไผก็ตามเดิม คัน กันกันของเวลากว้างบ่บ่ตอง ภาวดีเด้อ บ่แม่นต่อจะต้องเตียงบ่เรียกหน้า คือดินฟ้ากะบ่สูน ขอออกตนเด้อ ไว้ก่อนหน้าเจ้าหัวลูกหลานมนุษย์ มื้อนี้เด้อโยม พ่อมื้อนี้เด้อโยม แม่มื้อนี้หนักบทกงต้องกงขอเนาะคันถาม ภาวดีเราเห็นหน้าประมาณหน้าปันฟ้าผ่าน ขอบุญมาสังขยา แม่บ่เห็นเด้อกันจอบรวยรถสวยให้ได้สร้างนวล มื้อนี้เป็นเด้อกันมื้อบางสู่กันลาเอาไฟสวม ยังกะคุมดอกขอมูล ดอกขอมูล จากแม่ตนดอกจนได้ ฟังคำไก่พี่ชายแล้วหัวใจแล้วปั่นไกวดาว เดี๋ยวผู้หนึ่งว่าสิเอา อีกผู้หนึ่งบ่พร้อมกันหรือเรียกว่าสิ เมื่อคุณแม่บ่รับ ลูกต้องเลื่อนดอกคำนาง มาจากไหนน้องก็เอาแม่ ส่วนบ่แก่ดอกพอดีเสียแต่มีข่อยสิฟ้องนะ แม่เอ้ย แม่เอ้ย เสียแต่มีข่อยสิฟ้องนะ ตามกฎหมายเดิมในการสั่งนะ เจ้าสิแบ่งไว้จัง เจ้าตายนั่นเด้อจริง ยุ่งหรอกซ้ำในดอกแม่เอ้ย แม่ผู้เดียวเลี้ยงบ่ได้ สิขอผูกดอกคอตายนะ สาพี่ชายเขายังรู้ เขายังรู้ ต้องเสียเมียก็หมดเกลี้ยงนะ อย่ามาเถียงมันนะแก้วหาแนวทางเมาไปตัวนะ ผัวของข่อยพ้นปันป่าปะไปบ้านเฮานั้นเสือแต่เมียนะ โอ้ย น้องเมียบ่อยากบ่เรายืดอยากให้ต้องเบิ่งให้มันคักเด้อแม่เด้อนะ ภาวดีเจ้าว่าหลานอยากได้บุญก็เลยบวชนะ เมียนางเอ้ย กวนนาเทียมให้น้องกวนสูนมันดาบ่อยากแบ่งนะ เว้ากะแม่ดอกเอียงเอียงนะ เว้ากะแม่ดอกเอียงเอียงนะ ยังว่าข่อยอยากได้ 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 สิแบ่งไปนะ เฮ็ดอีหยังแล้วล่ะนะ เอียเมีย โอ้ยเด้อ เด้อ โอ้ โอ้ยเด้อ โอ้ย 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 นอนอน เป็นจั่งใดแม่เอ้ย แม่ข่อยเว้าแล้วจะต้องแล้ว คำหนึ่งบ่มีสอง บอกข่อยมาเลยแม่ ตามฮีตบ้านคองเมืองลูกสาวหล่า นากับเฮือนต้องข้องขอบ ตอบเบิ่งดูสิแม่นบ่ สิขอสอแม่เจ้าของ เฮือนข่อยก็สิเอา เหล้าข่อยก็สิเอา สวนข่อยก็สิเอา นาทุ่งน้อยทุ่งใหญ่ข่อยก็สิเอา อันไหนอันไหนข่อยก็สิเอาหมดนั่นล่ะแม่ เป็นจั่งใดบัดนี้แม่ ป้าเอ้ย อย่าสะช่วงหลายเสี่ยว อย่าสะไว้หลายปากลูกเอ้ย หามันยากยุ่งหยังบ่จักฮู้ปองไปใด คันแม่กับอ้ายบอกหลังสั่งสอนมึงก็ฟังแน่ อย่าสะดันทุรังหลาย เพิ่นว่าอยากกินหลายได้กินหน่อย ก้อยหัวเดียวส่ำปะเหี่ยว ถุงกระเจียวขาดก้น เฮือนซ้ำปันหัวฝน หอนจิได้ประจืนปล้นโจรมาแย่งสิ่งของ แฮงเดินหยองแฮงเจอหนาม ทั้งตีนบันเป็นพำ แฮงทุกข์แฮงซ้ำ ได้ให้กูเว้าต่อเถาะ แม่เอ๋ย แม่ เรื่องพวกเจ้านั่นน่ะ สั่งสอนภาวดีมานั่น ภาวดีก็ฟังอยู่ แต่ว่าเรื่องฟังนี่ภาวดีฟัง แต่เรื่องว่าภาวดีอยากได้มูลอยากได้มัง แม่จะต้องปันให้ภาวดีมาซั่นตั๊ว วันไหนสิให้ภาวดีก็ว่า วันไหนสิให้เมธิยาก็ว่า เจ้าสิไปแพงไปเฮ็ดหยัง แม่ปันให้ลูกให้เต้าโลดเป็นหยัง อ้าว เว้าไปกูก็อายคนบ้านข้างเคียงกัน เขาสิว่าแม่ลูกซุมนี่มันขมหัวกันกินบ่ เขาสิว่า กูอยากอาย กูบ่แม่นซุมหน้าเปี้ยนปีคือสู คันอยากอายก็ปันมาซะติ เจ้าอยากอายอะ คันอยากอายก็ปันมาเบิ่ง แม่บ่ว่า คันอยากได้แม่ก็สิปัน แต่ว่าแม่ขอเวลาจักว่างจักคราว แม่สิมีข้อเสนอให้พวกเจ้าสองคนสร้างคุณงามความดี แข่งกันลองเบิ่ง คันไผดีแม่สิให้ผู้นั้น ไผทำชั่วบ่ต้องเอา นี่คือข้อเสนอของแม่ มึงสิตกลงตามข้อเสนอแม่ได้บ่ เอาละแม่เอ้ย เรื่องส่ำนี่ภาวดีสบายมาก บ่ต้องห่วง เออ อีกูห่วงก็แม่นมึงนั่นล่ะ บ่ต้องห่วงข้อยดอกแม่เอ้ย เรื่องทำดีข้อยบ่ย้านสิสร้างแต่งแปลงเอง เออ เจ้าสิมักแนวใด กับข้าวก็สิหามาให้เจ้ากิน แกงปลาตอนใหญ่ๆ มันขนาดที่ของลูกของเต้า ข้อยสิหามาให้เจ้ากิน ยามเจ้าฮ้อนจังซี่ก็สิอาบน้ำปะแป้งแต่งตัวให้เสี่ยวโก้ส่ำใด มันคือสิ คันยามเจ้าเคี้ยวหมากก็บ่ให้เจ้ายาก เฮ็ดจั่งใด ข้อยสิตำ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 ใส่โอ่งให้เจ้าจอกเคี้ยวโลดแม่ เว้ย มันก็เป็นปลาแดกเท่าละเฮ้อ ก็เอาปานนั้นแหละ มันบ่แม่นแนวสิมาตำได้ดนไว้ปานนั้น อันอย่างหมู่นี้บ่ต้องมายากนำแม่ดอก อันนี้เขาบ่เอิ้นสร้างคุณงามความดี เขาเอิ้นว่าเลียแข้งเลียขา โอ้ เป็นจังซั่นบ่แม่ แม่บ่มัก สร้างคุณงามความดีต้องเบิ่งหน้าเวียกหน้างาน อันใดสิมั่งมีสีสุข ขยันขันแข็งตื่นดึกลุกเช้านึ่งข้าวใส่ติ๊บ อันใดสิมีมั่งสิกินไปตลอดทั้งหน้า นี่ล่ะเขาเอิ้นว่าสร้างคุณงามความดี เข้าใจบ่ โอ้ เป็นจังซั่นบ่แม่ อาจสิมาอาบน้ำทาแป้งแต่งตัวให้กู เผลอๆ สิบ่ใส่แพมเพิร์สพุ้นติ จักแล้ว โอ้ย ข้อยย้านเจ้าลูก ข้อยย้านเจ้าว่าลูกเต้าบ่ปฏิบัติซั่นดอก ข้อยก็เลยปฏิบัติเจ้าซั่นดอกแม่ แต่จังซั่นเพิ่นบ่เอิ้นว่าปฏิบัติดอก เพิ่นเอิ้นเลียแข้งเลียขา โอ้ มันบ่เฮ็ดด้วยใจตัวนั้น มันแกล้งซื่อๆ บ่เป็นหยังดอกคันแม่เอ้ย แล้วก็บอกผัวมึงนำเด้อ แม่สิบอกเด็ดขาด บอกเฮ็ดหยัง บอกต่อไปนี่แม่สั่งให้สร้างคุณงามความดีแข่งกัน สูเว้ากันฮู้เรื่อง สูก็เว้ากันเอา บักพลังนั่น บอกมาแน่บักจอนจอกนั่น มาเอา บักอีหยังก็แม่ บักจอนจอก มันบ่แม่นบักจอนจอก บักหยังซั่น ไอ้จอนนี่ เออ บักจอนนี่ ว่าติ ไอ้จอนนี่ตัวแม่ เออ นั่นล่ะ นั่นล่ะ บักจอนนี่มึงนั่นล่ะ ก็นั่นล่ะแม่ เอิ้นให้มันถืกแน่แม่ เอิ้นชื่อเขาถืกแน่แม่ ลูกเขยเจ้าของนั่นน่ะ ไอ้จอนนี่ ไอ้จอนนี่ กูบ่เคยเนาะ เสียพวกแนว กูบ่เคยมีพลังเนาะ แต่มึงสิเอิ้นบักจอนนี่ก็ซ่าง กูสิเอิ้นบัก ก็นั่นล่ะแม่เอ้ย ลาวก็บ่เป็นหยังเด้ล่ะ ลาวก็ดีอยู่เด้ล่ะแม่ บอกให้มันฮู้จักหน้าเวียกหน้างานว่าแม่สั่งให้สร้างคุณงามความดีแข่งกัน อย่าเอาแต่ขี้คร้านเที่ยวอุ้มแต่ไก่ตี เข้าใจบ่ เออ บ่เป็นหยังดอกแม่ นั่นละ บอกกันเอาตามนี่เด้อ จ้า แล้วแม่เทยาเด้ลูก เอาตามข้อเสนอของแม่บ่ล่ะ บ่เป็นหยังดอกแม่ แม่นั่นว่าจังใดเมธิยาก็ว่าจังซั่น บ่กินขัดข้อเจ้าดอกแม่เอ้ย นั่นละ เอา จำไว้เด้อลูกเด้อ ครับ คันไผดีแม่สิให้ผู้นั้น ครับ ไผทำชั่วบ่ต้องเอา นี่คือข้อเสนอของแม่ ดอกแม่ เฮ็ดคุณงามความดีให้เห็นประจักษ์เบิ่ง แม่สิเป็นกลางให้ โอ้ สิเที่ยงธรรมที่สุด เออ สิตั้งเที่ยงอยู่ในจิตธรรม ราชพิธ โอ้ ราช บ่แม่น อย่าจะไปเว้า อันนี้คำนี้มันเป็นคำของเพิ่นดอก บ่ติ เออ เออ แม่สิตั้งมั่น ให้ก็ผู้ใดก็แม่ เที่ยงตรงให้ก็เป่าวินกิน เป่าบุญจิ้น เออ บ่แม่นเป่าบินจุน เอา กูว่าบ่ถืก เจ้าบ่ถืก เจ้าหลงสนติแม่ บ่แม่นมันสิออกกลับอีก เออ ออกกลับคักๆ นั่นล่ะ นั่นล่ะ แม่สิเที่ยงไห้ก็ตาสัง ภวตุ ดูนี แปลว่าตาชั่ง เออ ตาชั่งก็ให้เป็นตาสังได้ อย่าเป็นตาโกง รับรองบ่เป็นสังตาโกงก็แล้วกัน เอา คันจั่งซั่นลูกเต้าก็โอเค อิหยังโอเค เอา ก็โอเคแล้วเนาะ เย็ด บ่เย็ด โอเค แปลว่าตกลง เจ้ โอ้ย พากูเว้านะ ก็เห็นยินแต่บักจอนมาเว้ากับอีผ้า เออ นั่นล่ะ ก็โอเค my god my มาเว้า god อีหยังยามแลงมาแข่งกิ้ว แข่งกิ้ว เออ นั่นขอบคุณตอนนั้น เออ เออ my god นะ my god มีความสุข เออ no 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 ดู เออ อันไม่ ไม่ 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 มันเว้ากันน่ะนะ โอ๊ย จะมาพากันเว้าคนแม่มันอีหยังดอก สองสามมื้อกูรำคาญ ก่อนสิเข้านอนก็ได้ อ่ะ ก็ธรรมดาล่ะเนาะ เขาก็มีผัวฝรั่งเนาะแม่ เอาล่ะแม่ คันว่าจั่งซั่นลูกเต้าก็สบายอกสบายใจ เออ เพราะฉะนั้นเมธิยักษ์ก็ขอโอกาสจากผู้เป็นมารดา ไปหาทำการทำงานอยู่ตรงไฮ่ตรงนาก่อนเด้อ บัดนี้เด้อแม่เด้อ อ้าว คันจั่งซั่นก็แยกย้ายกันไปประกอบคุณงามความดี ครับแม่ เมื่อผู้เป็นมารดาได้สั่งให้บุตรทั้งสองคนสร้างคุณงามความดีแข่งกันแล้ว ก็เป็นอันตกลงทั้งสองฝ่าย แม้ใครเล่าจะทำดี ไม่มีใครจะรู้เหตุ ฉะนั้นสังเกตการณ์ต่อไปเถิดหนา ท่านสาธุชนคนดี ก็มี ณ กาลบัดนี้แล แล้วบัดนี้นะ ถึงบทสองกำลังบนส่งพระมนต์สิโยงย้ายละ เอาอยู่เมื่อยละนังสิตกแก่ภาย ระหว่างน้องและอ้าย บัดสุดท้ายจั่งมึงเอาเด้อโยมเด้อละ เจ้าว่าหลานเผยลองตามหน้าที่ เมธิยาเทศน์ไปตามธรรมะ ดอกเพชรทองเปิ้นปองปานเนิมนะ ละเมธิยา ฉันกะหันใจยังเต็มที่นะ ว่าสิทำความดีแข่งน้องสาวให้ได้ บัดสุดท้ายสิส่ำใด น้อโยมน้องละ โอ้ย ละเหลือความคิดไว้อาจสิแพ้ไปภายหลังนะ ละเดี๋ยวนี้ยังบ่ทันเกมกัน เรื่องราวบ่ทันม่วนนะ ละส่วนปลูกยากำหว่านหาไว้กำกำเกี่ยวนะ ละปลูกข้าวเจ้าข้าวเหนียว แล้วแต่ผู้สิสร้าง กฎหมายอ้างเพิ่นบ่มี ละ ละเมธิยาผู้พี่ มีเมียอย่างที่ตัดสิน ละ ลิ้นบ่เคยสอบสิก่อกำด้วยคำตานนะ ละหวานเป็นหวาน ส้มเป็นส้ม ละ ลม มุสาบ่เคยล่วงนะ เวียกการงานทั้งปวงเฮ็ดไปตามหน้าที่ บ่มีเว้นดอกวางวันละ โอ้ย นับตั้งแต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่อย่างเต็มยันละ ขยันละทำเนาะ การกิจกว่าเวียกงานก็คำเว้านะ ละฟังพวกเขาเป็นน้อง โอ้ย สองผัวเมียหน้าบ่เสื่อน ทางผู้เมียปัดเสื้อคำสับซ้อน น้องกับพวงเงาดอกแกงเงาละ เอาอยู่มือ เนื่องจากเขาเก่งเว้าแต่บ่เก่งดอกการกินละ ผู้หนึ่งหันนี้ วน้ำหมู่เร่งขยานกันโดดนานละมาเลยไปนำฟอง นายเจ้าของว่าหมู่สวน มีแต่เกียกแต่กลัวมานำฟองแก่เจ้านาย ละมีที่ยาผู้อาย ตกลงไฟดอกเป็นหมู่นะ พาวดีเป็นหมากันเฮาหอนขยันซ้ำนะ ละคำนี้อุปมาให้นะ ผู้สนใจผู้สรรเสริญ คือโบราณเพิ่นกล่าวเอาจาให้กล่าวทะเล ละว่าทำดีได้ดีมีที่ไหน คนทำชั่วได้ดีมีถมไปนะ ละเมื่อได้คนทำชั่ว ยังสอบยังเต็มที่นะ ผู้ทำดีกับปันแย่ ปันโดนแสน ฟาดใส่หลังนั้นละเนือนละพ่อแม่อยู่ เมื่อเมติยะผลแล้ว ก็ตั้งหน้าตั้งตาทำตามหน้าที่ของตน ก็มีนักกานักขังนาน น้อมแล้วทิ้งไปมา ฉันคนเบาหอมน้ำ ไผเป็นหมูโนกันเป็นหมา พวมสิงอดดอกเขาเยียนนะ พวมสินาดแปดเปลี่ยน กำลังต่างอุ้มไม่ประสงค์ในว่าโจทย์เป่านะ ระวังสองน้อลูกเต้าขยางเองดอกมุนกันนะ ผู้สำคัญกำลังตายผู้ยินดีกำลังเยี่ยมนะ โยมแม่เอ๋ย ไปที่โดนดอกเกิดแจกกันเห็นกันดอกบันบอมนะ เดี๋ยวนี้ลิ้นกันสอบพร้อมนะ ภาวดีน้อมกันผัวน้องกำลังเข้าว่าสัวใสนะ ล้วนไหลละลูกไม่เอาใจแม่มารดาตนนะ เวียงบ่สนงานบ่เฮ็ดกันปวดจ่าปะลมเฮานะ ยามมารดาน้อยอยู่เข้ากลางหาผ้าดอกมาปอนนะ ปอนมารดาเดิมแล้วกะเดียวกันยามมอนดอกปาดวิวนะ แต่มื้อนั้นนอดมื้อนี้แม่กะเสียดอกตายใจนะ เดี๋ยวได้เดิมกันหนุนเหมือนกันมอบมาให้จนหมดนะ หลงกาลุม หลงกาลุมลูกสาวหลานนะ ป้าพอดีเอ้ย บ่เคยวันซื้อว่าการเก่ง กันการนะ คันบ่ได้เนาะด้วยเล่ห์ต้องหาเหลี่ยมกันเหลี่ยมกล สมบ่พ้นจะต้องพ้นได้สะยังกะเป็นเอานะ เว้านินทาพี่ชายตนให้แม่ฟังจนหมดเกลี้ยงนะ ว่ายายเอ้ย ยอมสีเหลืองไก่เป็นเหลี่ยมนะ ตามสีขาวเดิมให้เป็นมวยเพื่อให้แม่เนาะเป็นกวยนะ แม่ที่ยากันพวกอ้ายกับพ่อแล้วสิเชิญชวนนะ เดี๋ยวนี้อย่างเดิมแต่บ่วงประสงค์ใส่ดอกบุญบังน้อยยุ่มน้อยนะ แม่เสื้อน้ำน้อยยามใดบอกว่าพังดอกยามนั้นนะ ว่ายายเอ้ย โอ้ โอ้ โอ้ย เมืองสวรรค์อยู่เทิงฟ้านะ ต้องลงมาได้กว้างนางนะ จบบทมาน้อยวางนะ ด้วยประการเดิมมาจานี้ พี่ชายคอยนะ บอกว่าดินนอนละน้อย โอ้ เอาแม่ออกบ้านโคกกลางมาคือขี้ทีแต่ไม่ไง โอ้ โอ้ย โอ้ โอ้ย โอ้ โอ้ย เด้อ โอ้ โอ้ย โอ้ โอ้ย นอน นอน เอาละในตอนนี้ โยมพ่อโยมแม่ อีแม่ตุลุนนี่ ให้ภาวดีสร้างคุณงามความดีแข่งกันพะนะยาย มาที่นี่ภาวดีก็เลยทำตามแม่ตุลุนีเล่าสั่ง พอดีก็เลยเฮ็ดตามอีแม่ อ้ายเมธีก็ไปนาแล้ว ไปเกี่ยวข้าวอยู่ท่งแล้ว บัดนี้ภาวดีได้เวลา 9 นาฬิกา 3 โมง สิไปส่งข้าวอ้ายเมธียะอยู่นากับพี่นางเบิ่งก่อน ก็เลยแต่งใส่หาบกะตาไปโยมพ่อโยมแม่ หาบไปฮอดใส พอดีก็เลยหาบไปฮอดกลางทางข้างโรงเรียนพอดียาย พอไปฮอดข้างโรงเรียน ข้อยก็เลยมายืนฟังเบิ่ง ได้ยินแต่คนจ่มอุมอิมอุมอิมว่าจ่มอีหยังกัน ก็สิมีแม่ยายผู้เดียวนี่ล่ะ เที่ยวมาใส่อยู่นี่ก็ได้ บัดทีนี้ ภาวดีก็เลยบอกว่า เสียงแต่คนได้ยินจ่มข้างโรงเรียน อุมอิมอุมอิม บัดทีนี้ภาวดีก็เลยยืนฟังเบิ่งแม่ใหญ่ คันยืนฟังเบิ่งแล้วจังซั่น ข้อยจังได๋ได้ยินแต่ว่าต่ำสูง ต่ำสูง ต่ำสูง พะนะ เอ้า มันพากันว่าอีหยังน้อ ซั่นดอก ต่ำสูง ต่ำสูงนี่ ซั่นดอก เข้าไปเบิ่งกันนะ ว่าซั่นดอก พอดีภาวดีก็เลยปงหาบกวางเข้าลงไว้ เข้าไปเบิ่งแม่ใหญ่เอ้ย คนนั่นเนาะ นั่งหัวจุ่มกันซาบลาบอยู่ เขานั่งอีหยัง เขาเนี่ยนั่งเล่นไฮโลกันแม่ใหญ่ บัดทีนี้ภาวดีก็เลย บะ มาเป็นตาม่วนแท้ ซั่นดอก ก็เลยไปเล่นนำเพิ่น ลงนำเพิ่นนั่นล่ะแม่ใหญ่ ลงต่ำกะถืก ลงสูงกะถืก ยายเอ้ย มื้อนี้จะแม่นโชคดีอีหยังบ่ ภาวดีจะแม่นดีหลาย ลงไฮโลนำเพิ่นกะถืกดีหลาย ลงไปลงมา เล่นไปเล่นมา เจ้ามือมันกะเหมิดซะแล้วบัดนี้ยาย เจ้ามือเหมิดนั่นน่ะ งวกโพโลเพเลขึ้น งวกโพโลเพเลขึ้น บ่แม่นผู้ใด พันแม่นผัวข่อย ไอ้จอนไปเป็นเจ้ามือไฮโลพะนะยาย บาง ข่อยก็เลยว่า ไอ้จอน ซั่นดอก เจ้ามาเล่นไฮโลตายยังอยู่นี่ มาเป็นเจ้ามืออีหยัง บ่เคยเป็นเจ้ามือ มาหาเล่นแท้ ข่อยว่าจังซี่ มาหาเล่นบ่แม่นอย่างแม่นแนว แต่คือบ่ไปเกี่ยวข้าวนำอ้ายอยู่ท่งไฮ่ท่งนาพุ้น ข่อยว่าจังซี่ พอข่อยว่าจังซั่นจังได๋จังว่า ลุกหัวงอเปงเงขึ้น ยืมเงินนำข่อยซะเด้แม่ใหญ่ ยืมเงินนำข่อยแล้วบัดว่า อีพ่า อีพ่า พะนะ กูยืมเงินมึงแน่ พะนะว่า บ่ ซั่นดอก อย่ามายืมข่อยดอก ข่อยสิซวย ข่อยเลยว่าจั่งซี้ดอกยาย มึงสิฮ้ายคือบ่ฮ้าย พะนะ กูสิล้างมึงทั้งโคตรเด้ พะนะ บาดโธ่ ซั่นดอก ไอ้จอน เจ้ายืมเงินข่อยเล่นไฮโลบ่ได้ เจ้าสิมาตีข่อยว่าติปาดติโธ่ เจ้ามาตีบังแหม ข่อยว่าจั่งซี้ พอข่อยว่าจั่งซั้น ดึงแขนข่อยปึ๊บ บาดหนึ่งแม่ใหญ่ ดึงแขนข่อยปึ๊บ บาดหนึ่งกำปั้นลาวนั่นใหญ่ๆ จั่งใดจั่งว่า เบ้อ เสตาภาวดีดังปุ๊บ บาดหนึ่งแหล่ปื้อปื้อยาย บาดทีนี้ ภาวดีก็เลยด่าลาวอีก บักจอน ซั่นดอก มึงมาตีกูแท้ ซั่นดอก มึงมาสั่งเป็นแท้ว่า ซั่นดอก พอดีก็ว่าจั่งซั้น ดึงแขนเข้าไปอีก กำปั้นลาวนั่น เบ้อ ใส่ปากภาวดีดังปุ๊บ บาดหนึ่งยาย บาดทีนี้แม่ใหญ่เอ้ย แมงหิ่งห้อย ออกตาข่อยทอโตทอกำปั้นนี่ล่ะ ผัวข่อยตี ตีบ่ไหนก็บ่ตี ตีขุมตาข่อย ตีปากข่อย บาดทีนี้ข่อยบ่มีทางสิแก้ไขแล้ว ข่อยสิแล่นไปซอยแม่เบิ่งซะก่อน ข่อยสิไห้แล่นไปซอยแม่เบิ่ง พอไห้ไปฮอดกลางทางแม่ใหญ่เอ้ย เจ็บตาหลาย ก็เลยมานั่งจ่ม จ่มอยู่ว่าผัวกูตีตา ตีปาก บาดทีนี้เฮ็ดจั่งใดน้อ ไปซอยอีแม่ลาวสิว่าข่อยบ่น้อ ข่อยคิดว่าอยู่ในใจ คันข่อยคิดอยู่ในใจแล้วจั่งซั้น บาดนี้ข่อยก็เลยมาคิดได้ว่า อ้ายจอนผัวตีก็ดีคือกันนั่นล่ะ บาดทีนี้ข่อยสิหาเรื่องหาราวใส่อ้ายเมธีกับพี่นาง ว่าเป็นคนตีข่อย ข่อยสิแล่นไปซอยแม่เบิ่งซะก่อน ข่อยคิดดีบ่แม่ใหญ่ ข่อยสิหาเรื่องหาราวใส่อ้ายเมธียาตีข่อยเบิ่ง บาดทีนี้ข่อยก็สิลุกก็ได้แล่นไปซอยแม่ ให้ไปซอยแม่เบิ่งซะก่อน พอไปฮอดบ้านแล้ว แม่ใหญ่อันนั้นจะว่าลาวไปเฮ็ดอีหยังบุ หือแม่นลาวไปเคี้ยวหมากอยู่นำอีแม่ทองพุ้นบุ ข่อยสิเอิ้นใส่ลาวเบิ่งกันนะ แม่ แม่เอ้ย เฮ้ย อ้าว แม่นหยังล่ะผ้าเอ้ย แม่ ซอยผ้าแน่แม่ ซอยผ้าแน่แม่ อ้าว มึงเป็นหยังลูก จั่งค่อยว่าซอยแน่ ซอยแน่จั่งซั้น คือว่ามึงไปส่งเขาอ้ายกับผัวนั่นมากลับมาไวแท้ ข่อยนั่นล่ะ ไปส่งเขาอ้ายเมธียาอยู่ล่ะแม่เอ้ย อันข่อยเจ็บตาเจ็บปากนี่แม่เจ้าก็เบิ่งข่อยในเปียง ว้าย ตายซื่อๆ คนพาซอย ปากปิ้นพันล้านอยู่พี่แม่ บุ้ย ปากไปถืกหยังมา จะมาปิ้นให้ก็บักหอยสะดีแท้ กะอันอ้ายเมธียากับพี่นางบ้านโคกกลางตีข่อย ตาไปถืกหยังจะมาแหล่ปื้อๆ มาแท้ฮะนี่ อ้ายเมธียากับพี่นางบ้านโคกกลางตีข่อยค่ะแม่ บักแม่กับพี่นางตี แม่ เอา เจ็บ อันนั้นไปเว้าไปว่าอีหยังผิดพ่องหมองใจแนวใดกันจั่งใดตีได้ฆ่ากันคักแท้ฮะนี่ ข่อยบ่ได้ว่าแนวใดเด้อล่ะแม่ ข่อยไปส่งเขาลาวธรรมดานี่แหล้วแม่ จั่งใดเว้าให้แม่ฟังเบิ่ง มันเป็นจั่งใดเรื่องราวนั่นน่ะ พอดีข่อยก็ไปส่งเขาอ้ายเมธียาอยู่นากับพี่นาง ลาวไปเกี่ยวข้าว ข่อยก็เลยเอาข้าวไปส่งลาว พอไปฮอดเถียงนาข่อยก็เลยหาปลาข้าวลงเรียบร้อย มาที่นี่ข่อยก็เอิ้นใส่อ้ายเมธียากับพี่นาง ข่อยก็ว่า อ้ายเมธียาเอ้ย พี่นางเอ้ย มากินข้าวเด้อ น้องมาส่งเรียบร้อยแล้ว หาลงเรียบร้อยแล้ว ข่อยว่าจั่งซี้ พอดีอ้ายเมธียาก็ขึ้นมาจากนากับพี่นางเด้แม่ ก็พอไปทางพาข้าวซั้นแล้ว จั่งใดจั่งว่าย่างลู่ๆ มาหาข่อย กำกำปั้นมาพร้อม เบ้อ ใส่ขุมตาภาวดีโลดค่ะแม่ โอ้ มันคือเป็นจั่งซี้ บักแม่ มันคือบ่เป็นคนนิสัยจั่งซี้จักเทื่อ ข่อยก็คิดว่า มันฮักน้องจั่งหยังนี่ มันสิเป็นไปได้อยู่ แม่บ่อยากเชื่อเลยเด้อนี่ บ่เชื่อจั่งใดแม่เอ้ย ผู้พี่นางบ้านโคกกลางนั่นแม่ แม่ลาวว่า เอาเป็นหยัง ตีมันตายโลดพี่ ตีมันตายโลดพี่ เขาสิได้ม่วนผู้เดียว ปานนั้นลาวว่า โอ้ ผู้พี่นางก็แทนที่สิห้ามผัวบ่ให้ตีน้อง บัดมันยุยงส่งเสริมต่ออีก แม่นล่ะแม่เอ้ย มันก็เป็นจั่งซั้นล่ะ เมธียากับพี่นางนั่นแม่ แม่นผีห่าซาตานตัวใดสิงอกสิงใจมันให้มันเป็นจั่งซี้ ข่อยก็บ่รู้คือกัน บัดนี้พี่นางนั่นสั่งความมาว่าจั่งซี้เด้แม่ มันสั่งอีหยังมา สั่งความมาว่า อีผ้าเอ้ย มึงไปบอกอีแม่ย่าเด้อพะนะ อีตุลุนี่ อีอ้วนๆ อีเปิดนั่นพะนะ อ๋อ ฮอดอี อีพู้นแหล้วแม่ อีคำหมากใหญ่พะนะ ลาวว่า ว่าแม่นหยัง ว่าเจ้านั่นแหละแม่ ปาดโธ่ มาว่าไง มันเกิดมื้อละเก้าเทื่อ 10 เทื่อ มึงก็สังว่าตายเนาะพะนะ แม่ลาวว่า ว่าคักปานนั้นติ ว่าคักปานนั้นล่ะแม่ ลาวนั่นจ่มให้เจ้าไปสังประปีประพันเด้อเด้อแม่ คันมันบ่ดีปานนั้นคือบ่ตบล้างน้ำหนองเปียนจักบาดแน่ ข้อยสิตบจั่งใดแม่เอ้ย ข้อยนั่นผู้เดียวหนึ่ง ข้อยจั่งใดจั่งสิไปสู้เพิ่นได้ แล้วผัวมึงมันไปอยู่ไส อันบักจอนจอก จะมาปล่อยเขาตีคักแท้ อันผัวข้อยเจ้าว่าหิวนอนมาแต่ไสบ่ นอนอยู่แต่ล่างเถียงนานั่นล่ะแม่ เบิ่งพุ้นน่ะ เห็นเขาตีเมียตอนไหน ขดเข่า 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 ข้อยว่าสิเอาผัวไปเผา เอาผัวไปเผาซะแม่ เอามันไปเผาโลด คันมันบ่เป็นตาปานนั้น ข้อยคิดว่าสิเผาอยู่ดอกแม่ ข้อยก็เลยคิดว่ามันหายาก ฝรั่งนี่ ข้อยก็เลยบ่เผา มันบ่ยากดอก ฝรั่งขี้นก แม่เอ้ย หามาให้ก็บ่อยากดอก ถามทอ อันนี้แล้วแต่บุญวาสนาชะตาล่ะแม่ จะแม่นสิ้นมึงเนาะผ้าเอ้ย ก็ยังว่านั่นล่ะแม่ คือสิข้อยปะบักนี่ไปหาเอาใหม่ เอาแต่กับปะมาถิ่มซะสนะ บ่ปะดอกแม่ มีแต่สิหาเติม ว้าย มันคือเพลงเขาว่าแท้นี่ แม่ ปาดโธ่ ปาดโธ่ นั่นล่ะ เจ้าเชื่อแล้วไป พี่นางกับไอ้มีเดียลาวก็เว้ามาจั่งซั่นล่ะแม่เอ้ย ให้เจ้าคิดดีๆ โลด คิดคักๆ คิดดีๆ เด้อแม่ ข้อยก็บอกเจ้าแล้วตั๊วว่ามันเป็นตาเอาบ่ มันเป็นตาเอาบ่ พี่นางบ้านโคกกลางหนองแปนนี่ ข้อยว่าจั่งซี้ เจ้าว่าเอาอีนี่ล่ะ เอาอีนี่ล่ะ ไฮ่คือหลายแน่ นาคือหลายแน่ เจ้าว่าจั่งซี้ บัดทีนี้เขาเว้าขวัญเจ้าของสอมนำหน้าบ่บัดเนี่ย บัดนี้นะ มารดาเจ้านะ ได้ยินคำลูกสาวกล่าวนะ โอ้ย แม่ย่าเอ้ย ได้รู้เรื่องรู้ราว จนละเมิดตลอดเจียง ลูกชายตนเด็ดบ่ดีแม่ใหญ่ มันบ่ดีอีหลีล่ะแม่ ไอ้เมฆกับพี่นาง บ้า คันมันเป็นแบบนี้บ่ต้องแบ่งอีหยังเลย ไล่ลูกเขยกับลูกสาวทุกสิ่งอันสิใครบ้างนะ และบาดว่าทางมันเว้าสิหาทางเว้นความชั่ว ตลอดเมียเรากับผัวหมายทำดีดอกสักใจ บ่เอาแต่รถจำอย่างน้อย โอ้ย ตั้งมันตั้งมันได้ พ่ออยากตายให้แห้งแก่เด้อหนอ คำมันเว้าดอกต่อเมีย ว่านี่เฮ็ดให้เก่งกว่าน้อง บัดเอาจริงรถซ้ำบ้า อยากเอิ้นหน้ามากินเบิ่งนี่นะ ละลิ้นของมันหมดสาวว่า บ่กินได้มันแล้ว แนวคนเจ๋เว้าบ่คล่อง แม่ใหญ่เอ้ย แม่เล่าหมดในมันคล่อง กะทำเตออกตอกเจียม โอ้ย ลงน้ำเมียนั้น แม่นอีหลีล่ะแม่ ไอ้เมฆกับพี่นางมันบ่ดี แม่ใหญ่เอ้ย งูแล้วลาบัดนี้คนที่เฮ็ดบ่ควรสมนะ และมงคลตุลูนี้นาที่มารดอกดานั้นนะ แล้วจังหันมาจากับลูกสาวคนหลา ด้วยวาจาเทวาลอน ว่าปาวดี ปาวดี จ้าแม่ โอ้ย แม่นี่หูดอกแน่นอนว่าพี่ชายเจ้าขี้ร้าย บ่สมเว้าว่าใจนะ บ่ดีอีหลีล่ะแม่ ละภาวดีเอ้ย จ้า เริ่มตั้งแต่น้อมื้อนี้แม่สิมอบมรดก ไล่แก่ลูก นะ ส่วนบักเมฆกับเมียมันนั่นแม่เห็นส่วนเห็นไงมันส่วนเมีย สิให้มันออกเฮือนสมบัติอย่างแม่บ่ให้ ว่ามันนั่นเฮ็ดบ่ดี แล้วภาวดีเอ้ย จ้าแม่ โอ้ย ยายจะทำหน้าที่คันเลี้ยงแม่อย่าวางตาเด้อนางเด้อนะ และอีกอย่างนางว่าผัวยกให้นางจนเบิดเกลี้ยง ไผมาจ้างแม่ทีลา ขอชีวิตกายา ขอฝากไว้กับลูกเต้า แม่ตายแล้วให้เก็บเอาแน่เด้อนะ แล้วภาวดีเอ้ย จ้าแม่ แล้วพอสมควรขอให้ชมลูกเต้าทำบุญส่งกุศลนา เรื่องเงินตราสินทรัพย์มันก็ได้ไปยันนา ถือว่าทานตางเต็มคันเป่าผีตางเอาตา โอ้ จิตตานุญาตนามพระราชต่างดอกสงผลนะ ภาวดีเอ้ย จ้าแม่ โอ้ย แม่นี่อยากคันยิงโลน แต่ลูกแม่เพียงคนเดียว และเที่ยวคนพ้นในมันสุด อย่าปล่อยเฉยดอกเลยนี่นะ หาหลักเลี้ยงให้ตนเจ้ามาตักหลักได้ยังเติง อย่าจะได้คันละลืม จังหันเพดอกและเจ้าถวายเข้าแก่พระสงฆ์นะ ตอนนี้ลงบ่อนม่วนทุกๆส่วนได้ลงหอ ขอให้หนูภาวดี จงชื่นใจโดดเตียนปีละ มาตัวจริงความสิเข้าถึงละใจที่หมายว่า โอ้ย ภาวดีเอ้ย ได้ยินคำแม่สั่งแล้ว ให้ตามเขา ใจมนุษย์ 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 ปาดโธ่ ปาดโธ่ มา มาให้กูสูนแท้บัดนี้ บ่แม่นมันสิมาแล้วติสูนบัดนี้ มีคุณเอ้ย ผ้าเอ้ย หันบักแม่มันสิซั่วปานนี้ลูกเอ้ย นับตั้งแต่มื้อนี้แม่สิมอบมรดก ให้แก่หนูภาวดีทุกสิ่งอันสิย่อมวล ส่วนบักแม่กับเมียมันนั่นแม่เห็นสนเห็นไงมันซ่อนเงื่อน สิให้มันหนีจากเฮือนไปสมบัติหยังแม่บ่ให้ เพราะมันสร้างเรื่องบ่ดี และต่อแต่นี้ไปลูกเอ้ย ให้เจ้าทำหน้าที่เลี้ยงแม่อย่าวางปา อีกเฮือนนางัวควายยกให้นางจนเบิดเกลี้ยง ไผมาเถียงแม่สิด่ามันเอง ขอชีวิตกายา ฝากไว้กับลูกเต้า แม่ตายแล้วให้ทำบุญแก่ข้าวหาแม่จักกอง แม่ก็พอใจดอกอีหล่า สิเฮ็ดให้แม่ได้บ่พา เอาล่ะแม่เอ้ย แม่คันเจ้ามอบให้ข้อยแล้วนั่น บ่ต้องห่วงตกใจ สิตั้งใจปฏิบัติแม่คิงจนตายมีอันพุ้นล่ะแม่ บ่ต้องห่วงดอก คันเจ้ามอบให้ข้อยแล้วจั่งสิอันใดอันใด ภาวดีสิปฏิบัติเจ้าหมดทุกอย่างทุกแนวล่ะแม่ บ่ต้องห่วงดอกแม่ ดีละล่ะลูก ถ้ามันเป็นจั่งซี้ ต่อจากนี้แม่ก็มีลูกสาวคนเดียวเท่านั้นเด้อ จ้า อีหล่าลูกกก จ้าแม่ จะแม่นสะใจซะ คันมันบ่ดีปานนี้เลี้ยงก้อนเดียวแม่เตะถิ่มมื้อละ 10 ก้อนก็ได้ เอาละลูกเอ้ย ทุกอย่างทุกแนว เป็นของลูกโดยชอบธรรม แม่โอนเป็นชื่อภาวดีเบิด อยากได้หม่องใดอีกบอกแม่มาลูก แม่เอ้ยแม่ อันใดอันใดก็ให้ภาวดีหมดนั่นล่ะแม่ นาท่งน้อยท่งใหญ่ เฮือนซานบ้านซอง ไฮ่นาสาโทหมู่นั้นก็ให้ภาวดีหมดล่ะแม่ โอนให้ภาวดีหมดซะเด้อค่ะแม่ ฮะ โอนให้หมดเด้อค่ะแม่ เอาเลยลูก ตามใจเลยหล่าเอ้ย ส่วนบักเมเด้อ บัดนี้ลูกหล่า มันเป็นสิทธิ์ของอีหล่า สิให้มันอยู่ก็ให้มันอยู่ หรือว่าจั่งใดก็แล้วแต่ใจเด้อลูกเด้อ เออ บ่เป็นหยังดอกแม่เอ้ย คันเจ้ามอบให้ข้อยแล้วนั่น บ่ต้องห่วงตกใจ สิตั้งใจปรนนิบัติแม่คิงจนตายเมี้ยนพุ้นล่ะ คันอ้ายเมลาวมาจากนานั่น แล้วก็ภาวดีนั่นมอบให้แม่ไล่ลาวนี่เด้อค่ะแม่ ให้มันมาเบิ่งซ้ำกูศูนย์ๆ อยู่นี่ อันบักลูกทอดระบวงนี่ ในตอนนั้นเมธิยากลับจากนาขึ้นฮอดเฮือนมาไวๆ เห็นมารดาจาปากเว้าก็เลยเข้าเลาะถาม แม่ผมเอ้ย เป็นจั่งใดน้อ เจ้าคือเสียงจ่มงมๆ งำๆ แท้น้อ แม่นจ่มให้ผู้ใดล่ะแม่ คือเสียงดังมาล่มส้มแซวดังไปไกลฮอดห้าบ้านหน้าเฮือน บ่อยากอายไทบ้านไทเมือง เพิ่นสิติฉินนินทา เพิ่นสิเว้าพื้นเอาติครับแม่ สมาโสกันแฮงแท้ครับ โอ้ย พ่อจะมองเห็นหน้าลูกชายมากลับจากไฮ่แม่ใหญ่เอ้ย ไล่ไห้ใส่ปังๆ เสียงก้องส่งดัง มึงมาละติบักโตดีบักขาขี้ ขี้ข้า ฮะ แม่นหยังแม่คือเว้ากลับหน้ากลับหลัง เจ้าเครียดเจ้าสูนให้ผู้ใดเดี๋ยวนี้แม่ มึงมานี่เบิ่งให้กูถามเบิ่ง แม่นหยังล่ะแม่ เป็นหยังแม่ให้ไปสร้างคุณงามความดีแข่งขันกับน้องอยู่ไฮ่อยู่นา โอ้ น้องสาวมันก็ไปเฮ็ดงานตามหน้าที่ไปส่งข้าวส่งน้ำ นั่น แล้วมึงบ่พอใจหยังกับลูกกับเมีย มึงจั่งมาหาเลี้ยงตีฆ่าน้องคักแท้ เอ้า มึงบอกแม่มาเบิ่ง แม่นหยังเนาะบัดนี้เนาะ มึงเกลียดมึงขมแม่น้องแต่ประสางใด เอ้า บัดว่าอีกอะ แม่นหยังก็แม่เดี๋ยวนี้ แม่นหยังก็ผู้ใดตีผู้ใดฆ่า ภาวดีอยู่ท่งไฮ่ท่งนาก็ ภาวดีมันแล่นมาฟ้องกูเดี๋ยวนี้ แล่นมา หน้าดำคร่ำเครียดปากปิ้นปานบักหอยเชอรี่ โอ้ ปากปิ้น บอกว่าอ้ายกับพี่นางห่มตี ว่าผมกับเมียผมเนี่ยห่มตีนะ แม่นตีบ่ตีธรรมดา ว่าจั่งใดแม่ สิตีให้น้องตายกับข้าวเน่ากับขา หวังว่าทรัพย์สินมรดกสิได้ตกเป็นของเจ้าของสองคนกับเมียบัดติ โอ้ ว่าจั่งซั่นติแม่ มันว่าจั่งซั่นแล้ว แม่เอ้ย คันจั่งซั่นก็ให้เมธิยะเว้าแน่เด้อบัดนี้เด้อแม่เด้อ มึงเว้ามาเบิ่ง มึงมีความคิดนี่มาแต่เหิง แม่ ผีห่าซาตาน ผีนาผีไฮ่ตัวใดสิงใจมึง บ่มีผีห่าซาตาน ผีไฮ่ผีนาทางใด อันบ่มีมึงก็มาตีน้องคักแท้ สมาตีมันบ่แม่นน้องแม่นนุ่งมึงแก่ เมธิยะเว้าซะก่อนเจ้า จะไปเอามันเอาแม่มันสิล่ะ แม่ บ่ต้องมาแก้ตัวเลย ก็ให้เมธิยะนี่เว้าซะก่อนแน่ เป็นหยังแม่ เป็นหยังจะมาตีหล่ากูคักแท้ แม่ โอ้ย นั่นลูกเอ้ย เบิ่งปากหอยลงไปใจ โอ้ยเนาะ ไล่หนีเลยแม่ ไล่หนีเลยแม่ เว้าอีหยังก็บ่ฟังเด้อแม่ใหญ่บัดเนี่ย สมาเป็นจั่งซี่ล่ะอีเนี่ย แม่เอ้ย ตั้งแต่เช้าเต้าสวยบ่ายค่อยค่ำค่อยลงปานนี้ ตั้งแต่หน้าภาวดีผมก็บ่เห็นจักเทื่อ แล้วว่าจั่งใดจั่งค่อยว่าผมนั่นไปตีไปฆ่าน้องอยู่ทางไฮ่ทงนาจั่งซั่น แม่เอ้ย บ่มีผู้ใดสิตีสิฆ่ามันดอก ก็มีผู้เดียวเท่านั้นล่ะสิตีมันได้ ก็มีแต่ผัวมันเท่านั้นล่ะ มันเล่นไฮโลผิดกันอยู่ข้างโรงเรียนนั่นน่ะแม่ เจ้าได้ยินบ่ พา แม่นหยังแม่ อันหมายความว่ามึงบ่ยอมว่าตีว่าฆ่าน้อง เอ้า สิยอมรับได้จั่งใด เพราะว่าแม่ มึงหาว่าผัวเมียเขาตีกันเอง ถูกต้องแล้วล่ะแม่ กูบ่อยากเชื่อ บ่อยากเชื่อ หลังๆ มานี่กูเห็นมันฮักมันหอมกันดี มันสิไปตีไปฆ่ากันเฮ็ดหยัง มันก็ฮักก็หอมแต่อยู่ต่อหน้าเจ้าตั๊วล่ะแม่ แต่ว่าบัดมันเล่นเสียนำกันเบิ่งล่ะแม่ มันตีกันมาซุมื้อ แต่ตัวเจ้าบ่ฮู้บ่เห็นซื่อๆ ดอก ภาวดี ถามผู้ผมฮู้ผมเห็นนี่เปียงเดี๋ยวนี้แม่ พา แม่นหยังแม่ ออกมาสิโตผู้ร้ายไอ้ขโมยเบิ่ง ผู้ใดเป็นคนตีคนฆ่าอีหล่าเว้ามาเบิ่ง เอา กะอ้ายเมธีอันล่ะแม่เอ้ย ลาวตีข่อยนั่นแม่ ป้ามาเหลี่ยมมีคุณ กะยังว่านั่นตัว ยังว่านั่นตัวเสียวๆ อยู่ มันยังจับไม้อยู่เนี่ย เออ เอาล่ะ ภาวดีเอ้ยล่ะ เป็นหยังค่อยมาเว้ามาว่า ใส่ร้ายใส่ความอ้ายจังซั่นนางเอ้ย ความบ่จริงเจ้ากะซ่างหามาเว้า ความบ่แม่นเจ้ากะซ่างหามาว่าแท้นางเอ้ย ผู้ใดตีผู้ใดฆ่าเจ้า เจ้าก็ต้องฮู้อยู่แก่ใจของเจ้า เพราะฉะนั้นไปเว้าสู่อีแม่ฟังใหม่ซะ อ้ายนี่บ่ได้เฮ็ดบ่ได้ทำดอก สิว่าอ้ายเฮ็ดอ้ายทำนั่นมันก็เป็นไปบ่ได้ดอกนางเอ้ย เอาละอ้ายเมธีเอ้ย เจ้าบ่ต้องมาแก้ตัวดอก แล้วเจ้าสิเว้าจังได๋กะซ่าง อีแม่ลาวนั่นบ่เชื่อเจ้าเด้อ ต่อจากนี้ไปอันล่ะ อีแม่ลาวกะโอนไฮ่โอนนามูลมังสังขยาลาวให้ข่อยเมิดเรียบร้อยแล้ว มาที่นี่เจ้าบ่ได้อีหยังนำข่อย ต่อจากนี้ไปอีแม่ก็สิเลี้ยงลาวเอง เจ้าสิไปไสกะไป บ่ต้องมาอยู่กินนำข่อยดอก มันอั่งเฮือนอั่งซานกันซื่อๆ เอา มาซ่างเว้าซ่างว่าแท้ล่ะ เห็นจังใดล่ะเอ้ย ในเมื่ออ้ายบ่ได้เฮ็ดบ่ได้ทำ อ้ายก็สิเป็นแพะรับบาปในสิ่งที่เจ้าเฮ็ดเจ้าทำตินาง บ่ได้ละเอียดกะซ่างเจ้าแล้ว เจ้านั่นกะรับไปโลด ตี้น้องตี้นุ่งกะรับไป อันไหนอันไหนอีแม่ลาวกะตกลงให้ข่อยเมิดแล้ว เจ้าก็บ่ต้องมาแก้โตตัวไป จากนี้ไปเด้อ เจ้าบ่ต้องมาอยู่นำข่อย แม่ แม่เอ้ยแม่ อ้ายเมธีนั่นไล่ลาวหนีโลดแม่ นั่นล่ะ มันก็ว่าจังซั่นแม่เอ้ย ผมก็บ่มีคำสิแก้โตดอกแม่เอ้ย หลักฐานก็อยู่ปากอยู่ตามัน ก็แล้วแต่เจ้า มึงก็ว่าบ่ได้ตี แต่มันก็ว่าอ้ายกับพี่นางห่มตี จังใดจังใดเมธียักษ์ก็ขอยืนยัน บัดนี้แม่ขอตัดสินเด้อ แม่ฟังเบิ่งแล้วน้ำหนักทางนี้หลายกว่า น้ำหนักอีนี่ได้ 2 โล ทางมึงได้เคิ่งขีด มาได้หน่อยแท้แม่ มันฟังบ่ขึ้น ฟังบ่ขึ้นจังใดก็ยังว่าผมบ่ได้เฮ็ด เหตุผลบ่เพียงพอซะเลย เจ้าก็ฮู้ใจ ฮู้ใจของเมธียะอยู่ตั๊วว่าเมธียะฮัก แต่ก่อนอาจจะเป็น ความโลภอาจจะเปลี่ยนคนได้ มันเป็นไปบ่ได้ดอกแม่เอ้ย รู้หน้าไม่รู้ใจ ก่อนเมธียะเป็นจังใด แม่นเจ้าสิให้เฮ็ดจังใดเมธียะ สงสัยเนี่ยมึงสับมึงซอเนาะ น้องส่งเสริมเนาะ มันบ่แม่นดอกแม่ เจ้าอย่าเว้าให้ตลก อีลูกไผ่ปากมาแดกมาดูใสมันเว้าพื้นกูว่าซั่น เขาก็บ่ทันได้เข้ามาจากไฮ่จากนาดอกแม่ มันก็บ่เข้ามาให้กูตบมันล้างน้ำหนองแปนจักบาทแน่ อีลูกไผ่ โอ้ย สิไปตบสิไปตีไปฆ่าเขาเฮ็ดหยัง มันบ่สมกูฮักกูแพงมันเถอะ ในความผิดครั้งนี้นะเขาบ่ บ่สมกูบ่แต่งเอาตั้ง 400,000 500,000 เกี่ยวข้องกับเฮาดอกแม่ ทองหนักกูแต่ว่า 5 บาท อีขาดขี้มึงเอ้ย เอาแต่เจ้าสิเว้าสิว่าจังใดดอกแม่ เมธียักษ์ก็เบิดคำสิเว้ากับเจ้าละ เอาล่ะแม่เอ้ย สิเว้าจังใดเจ้าก็เข้าข้างลูกสาวหล่าเจ้า แม่บ่ได้เข้าข้างทั้งสิ้น แม่เว้าไปตามเนื้อผ้า ฟังเบิ่งแล้ว เหตุผลบ่เพียงพอ และจำได้บ่ ที่แม่ก่อนสิให้สร้างคุณงามความดีนั้น คันไผดี กูสิให้ผู้นั้น ไผทำชั่วบ่ต้องเอา และตอนนี้ผลก็ออกมาแล้ว ว่าไผดีไผชั่ว ฉะนั้นก็พิจารณาเจ้าของซะ ตามกฎกติกา คือว่าจังซั่นเด้อนี่แม่ กูจะจังได๋ อันแนวที่แม่บ่ได้เฮ็ดก็สิให้แม่เป็นคนรับกรรมติ กูไม่รู้ระวังหัน หลักฐานมันอยู่ปากอยู่ตาน้อง โอ้ย ฉะนั้น เลี้ยงลูกหลังลูกหน้าลูกปืนผายังไคกว่าเด้อแม่เด้อ ว่าอีกแล้วเนาะบัดนี้ อันลูกซั่วๆ จังหมู่เจ้าหาหนีเว้นจักหมื่นไม้ คือว่าจังซั่นล่ะแม่ แล้วสูจะหวังว่าสิได้ส่วนแบ่งมรดก ตอนนี้ตกเป็นของภาวดี ทุกสิ่งอันแม่ย่อมวล ส่วนมึงกับเมียมึงนั่น แม่เห็นส้นเห็นไงสูซ่อนเงิน สูจะต้องหนีจากเฮือนหลังนี้ไป คือจังใดสมบัติหยังกูบ่ให้ เพราะสูสร้างเรื่องบ่ดี เข้าใจบ่บักลูกทรบวง บ่ทันได้เฮ็ดแนวใดสิบ่ดีอยู่เด้อเดี๋ยวนี้ พิจารณาได้แล้ว เมธียะบ่ฮู้เรื่อง ผลสุดท้ายนั่นเจ้าว่าสิตัดสินเนี่ยมันเที่ยงมันธรรม ผลสุดท้ายเจ้าก็เอียงข้างคือเก่าเนาะแม่เนาะ อย่าให้ลูกให้เต้าเว้า อย่าให้ลูกให้เต้าว่าเจ้าเถาะแม่ บัดนั้นน่ะย้ำนักย้ำหนาว่าสิตัดสินเนี่ยมันเที่ยงมันธรรม ฟังความทั้งสองฝ่าย แล้วเป็นหยังล่ะแม่ เขามาเว้าผู้เดียวอยู่มับๆ เว้าอยู่ข้างเดียว เมธิยะบ่ทันได้ฮู้เรื่องฮู้ราวอีหยัง เจ้าก็มอบสมบัติพัสถานให้เขาเบิดทุกสิ่งทุกอย่าง ส่วนเมธิยะนั่นบ่ทันได้แก้โต บ่ทันได้แก้ต่างให้เจ้าของ ก็ถูกลงโทษแล้วติล่ะแม่ เออ มึงบ่ต้องมาเว้าดอก คันว่ากูบ่ดีก็พาลูกพาเมียมึงหอบเครื่องหอบโคตร มึงหนีจากกูไปโลด ลูกเต้านั่นลงจากเฮือนหลังนี้ไปก็จักสิไปเพิ่งพาอาศัยผู้ใด ไอ้ต้องหัวปอด มึงสิไปเพิ่งพาผู้ใดดอก พ่อเฒ่าแม่เฒ่ามึงอยู่บ้านนั่น พวกกลางผุดไปอาศัยอยู่ประจำ แม่ มันไปบ่ได้ดอกแม่เอ้ย จั่งใดจั่งใดนั่นก็มาหามึงมาแลเจ้าแล้ว สิให้คืนไปหาเพิ่นนั่น เมธิยะก็บ่กล้าคืนไปคือกันนั่นล่ะ คันบ่มีหม่องอยู่ก็ไปขวนฮูอยู่คือหมาจอกนี่ เอ้า เมธิยะก็คนเนาะ บ่แม่นหมาเนาะแม่ สิมาเว้าไปทั่วหลายแม่ก็ให้แม่ เออ เดี๋ยวนี้มันก็บ่ต่างกับหมาดอกบักแม่ ก็แม่นอยู่ดอกแม่ คันมันสิชั่วปานนี้ ของเจ้านั่น ลูกเต้าก็เป็นหมูเป็นหมาเบิดแล้วล่ะแม่ น่ะ สันดานบ่ดอกบ่ดี แม่ เรื่องใดก็ ลูกเต้านั่นก็เว้าแล้ว เจ้าบ่ต้องไปไห้นำลาวเด้อแม่ บ่ต้อง แต่ว่าในเมื่อเจ้าว่า เจ้ายืนยันว่าเมธิยะเฮ็ดนั่น เมธิยะก็บ่ว่าดอกแม่ เมธิยะก็ถือว่ามันเป็นกรรมเป็นเวรของเมธิยะ มันนำทัน มันเป็นกรรมเก่าของลูกของเต้า ลูกเต้าสิก้มหน้าก้มตารับกรรมอีกดอกแม่เอ้ย ไปเลย มึงจะไปไสก็ไป เลือดบ่ดีกูเตะถิ่มมื้อละ 10 ก้อย บ่เป็นหยังดอกแม่ ไปก็สิไปนี่ล่ะแม่ แม่บ่อยู่ดอก แม่นอยู่ไปนั่น เฮ็ดจั่งใดเขานั่นซังแม่ ผู้น้องเขาก็ซังแม่ เขานั่นบ่สนใจดอก แม่นอยู่ไปแม่ก็บ่มีความสุข กูบ่ว่ามึงดอก กูเว้าหยังบ่ได้ ต่อแต่นี้กูบ่มีสิทธิ์หยังแล้ว ในเฮือนในบ้านหลังนี้ เพราะกูโอนเป็นชื่อเขาแล้ว คันอยากอยู่ มึงก็ขอเขาอยู่เบิ่ง คันเขาให้อยู่กูก็บ่ว่า คันเขาบ่ให้อยู่ กูก็ช่วยไม่ได้ จบ โอ้ย มันบ่เป็นตาอยู่ดอกแม่ใหญ่เอ้ย เออ แม่นอยู่ไปกะบ่มีความหมายหยังดอก อยู่ไปกะบ่มีความสุข เอาล่ะ ภาวดี ผลสุดท้ายการแข่งขันในครั้งนี้ก็ถือว่าเจ้าเป็นผู้ชนะ แต่ว่าก็ถือว่าเป็นกรรมเป็นเวรของอ้าย อ้ายก็สิขอก้มหน้าก้มตารับกรรมรับเวร ออกจากเฮือนจากบ้านหลังนี้ไป เพราะว่าแม่นขอเจ้าอยู่ก็คงสิบ่คือดอกล่ะ แต่ว่าก่อนออกจากบ้านจากเฮือนนั้น ทุกสิ่งทุกอย่างอ้ายสร้างอ้ายแปลงอ้ายหามา อ้ายก็มาเพื่อหยัง หามาสร้างครอบครัว หามาเลี้ยงครอบครัวทุกคนในครอบในครัว ก็เลยบ่มีอิหยังดอกล่ะ คันจั่งซั้นก็ให้อ้ายนี่ พอมีแนวติดไม้ติดมือไปแหน่ เจ้าสิได้ว่าจั่งใด พอมีเงินคำกำแก้วให้อ้ายจักหน่อยบ่ล่ะ อ้ายเมธิยาเอ้ย เจ้ามาลำพึงลำควนอีหยัง แม่ไล่ปานใดเจ้าก็บ่ไป เจ้าจะแม่นหน้าด้านหน้ามึนเนาะ เจ้าสิมาขอเงินขอคำนำข้อยก็บ่ให้เจ้าดอก เจ้าอยากได้ก็ขอนำพ่อใหญ่แม่ใหญ่บ้านโคกกลางพุ้น เพิ่นบ่อึดบ่อยาก นี่ เจ้ามีหน้าที่ เจ้าขอได้บ่ ขอเป็นบ่ บ่แม่น เจ้ามีปัญญาบ่ คันบ่มีปัญญาอีหลีนั่น เจ้าก็ตายโลด เจ้าสิไปไสก็ไป ฝนกำลังสิตก ค่ำคอมันอยู่นี่ มันสิไปมันก็บ่ไป อดสว่าแน่ภาวดี ไปก็ไป ยังว่าตัว เอ้ย บ่อยู่ เว้า มีปัญญาบ่ เอา ขอเอาไปหยังพุ้น นำมีคุณพุ้น เป็นจั่งใดบุ นำเจ้าภาพพ่อแสวงพุ้น เออ ขอได้หลายมาให้กูนำ บ่ทันเห็นหน้าลาวอยู่ ลาวสิสนใจข้อยบ่บู๊ อีพ่อแหวงก็ได้ ไป เออ เอา พ่อใหญ่ สิไป แม่ใหญ่ กลับไป ว่าเบิ่งข้อยเด้อ บัดนี้เพิ่นไล่ข้อยหนีออกจากบ้านจากเฮือนแล้ว ให้ข้อยอยู่นำแหน่เด้อใหญ่เด้อ เออ บ่ได้อยู่เฮือนหลังนี้ดอก บ่ได้เฮ็ดผิด แต่ว่าก็รับกรรมไป เออ ตามเรื่องตามราวนะ เฮ็ดจั่งใดกรรมมันมาฮอดแล้ว เมธิยาก็สิขอไปตามกรรมตามเวรของเมธิยา แล้วบัดนี้นะ เป็นปางแค่ละแสนละระกำ เอ้ย ดอกสาม ยิง เอาอยู่เมื่อได้ทราบความจริงนะ ว่าแม่ฮักตั้งแต่น้องบ่ บ่มองหน้าดอกมึงตูม ละละโลดบ่คือต่างแต่กี้ โอ้ย เอาเมียใหม่มานอนเฮือนนะ ลาเพียนจนเบิดกำลังแฮงแต่งหา ออกจนสิ้น ละความเป็นลิ้นบ่เคยว่าเอา เอาตัวเดียว บ่เคยจม โอ้ย รักคนแม่ของเจ้าของนะ ซ้ำกับผมน้องเทศไทย ได้ย้อยย่องดอกซ้ำยังนะ ละความบ่ดีผัดใส่บังเอาขี้กังปิดตาโตละ ละนาละว่า โอ้ เด็ดทางดีปากลมบ่เคยลวง จิตทั้งปวงได้ทนสู้หนักหรือเบา เอาทุกอย่าง พอแสวงเอ้ย เมียเปิ้นฮักแตกต่าง เสื้อแต่ทางลูกผู้น้อง จึงมองเศร้าระวังใจนะ ละมรดกเปิ้นบ่ให้ แม่ชิ้นหนึ่งบ่เคยขอนะ ละมาโทษใจหลายเด้อ เพราะได้ทำความดีแม่นบ่ตาย เอ้ย เออ พอใจก็หอบเสื้อหอบโคตรมึงหนีจากเฮือนกูไป มึงอย่ามาเว้าอยู่นี่ โอ้ย แม่น ไอ้โลด อยากหาย บ่เจ็บป่วยก็ยังไข้ มึงอย่ามาโตกันขนาดนั้น ค่อยหา จังสิพาดอกเฮาโมมละ พี่บ่ชมแต่คนยอง กะหัวใจบ่อ่อน เอาอยู่เมื่อยละอดสาทำความดีเลี้ยง แข้งน้องสาวแล้วแพ้ เป็นเกมแต่แห่งกีฬา ละ ละอุปมาคือม้า ถ้าชนะบ่ง่อยเหงา ละ ละมือนี้ต้องเอารับรองว่าเอาเย็น โอกาสนี้จังคอยแก่ บ่แวะไปดอกทางไม้ เอาโยมเอ้ย เพิ่มกำลังตั้งใจให้เตรียมไว้ เท่าหน้าดอกยาขายละ เอาโยมเอ้ย ในตอนนั้น เมธิยาพามีย้ายออกไปอยู่ตามลำพัง โอ้ย ลาไปตองมามุงแต่ป่าดอกเงินเอ็มละ ละเต็มแนวผู้ยำยอง ละมุงตอง ปากไม้ไทย เอาโยมเอ้ย แม้นสิทุกข์กะสุขใจนะ เพ ตอนนั้นเมธิยะพาแม่ย้ายออกไปอยู่ตามลำพัง หาใบตองมาบังแถบฝาเฮือนแอม แถมยังปูยับย่องเฮือนมุงตองฟากไม้ไผ่ แม่นสิทุกข์กะสุขใจ เพราะว่าเมียบ่ยุ่ง อันยามเว้าก็คล่องกันก็มีนักกาละครั้งนั้น นับระยะภาวดีกับสามีได้รับทรัพย์มรดกจากมารดาเป็นเวลาหลายกว่าปี ทุกวันนี้ไม่เหมือนก่อน คอยก้อนๆ แต่มารดาไม่พอด่าก็ด่า คนชรานั้นเลี้ยงยาก ช่างลำบากนี้กะไร พูดกับใจเพียงเล็กน้อยก็กลับกลายเป็นเรื่องใหญ่ เอกทิวสัง กันอยู่มา ณ วันหนึ่งนั้น ภาวดีเผยวาจีกับแม่ตนว่า แม่ แม่เอ้ย เอ้ย เอล่ะ เจ้านั่งเฮ็ดหยังแม่ นั่งเคี้ยวหมากบ่แม่ เออ นั่งเคี้ยวหมากคอยถ่าลูกมานั่นล่ะ เออ แม่ คันข่อยมาแล้วจังสิข่อยถามเจ้าเบิ่ง เออ หลังจะมาคือเซ่สลาเมากินเหล้ามาทีหนึ่ง เอ้า ข่อยก็แก้มาแน่อยู่นั่นล่ะแม่เอ้ย ข่อย เป็นหยังคือจังกินเหล้ากินยาจัง ก็กินนั่นตั๊ว ข่อยก็ยังว่าข่อยสูนอยู่ ข่อยใจบ่ดี คือบ่ว่าจังสี่จักเสียง แต่กี้บ่เคยเป็นดอก แต่ว่าตกมาในมื้อนี้บ่ต่างเก่าบ่คือหลัง เป็นจังใด ไปหาเล่นไสมันก็บ่หมานคือเก่า ฮะ บ่หมาน เล่นบ่หมาน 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 บ่หมานก็ซ่างมันเถาะลูก มื้อหลังก็จังไปแก้มือใหม่ แก้บ่ได้ดอกแม่เอ้ย แต่มื้อนี้ข่อยมาหาเจ้า ข่อยมีแนวจะปรึกษาเจ้าอยู่ ข่อยมีแนวสิถามเจ้าอยู่ อ้าว มีเรื่องใดจะเว้ามาตั๊วอีหล่า แต่ว่านี่เนาะ ข่อยไปเล่นบ่หมานก็ย้อนเรื่องหยัง เจ้านั่นไปหาเว้าพื้นเว้าขวัญข่อยว่าติแม่ ว่าข่อยกับลูกกับผัว มีแต่เล่นแต่กินว่าติแม่ เอ้า เอาซะมาคือว่าจังซั่นลูก ข่อยว่าจังซั่นแหล้ว ข่อยย่างไปทางใด ข่อยไปหาเล่นไพ่ไฮโลเนี่ย เล่นไสข่อยก็บ่ได้ มันเพียงบ่ได้ เพราะว่าแม่นั่นแซงนำก้น จ่มนำก้น จ่มว่าข่อยนี่ไปหาเล่นกับลูกกับผัว มื้อใดก็บ่เฮ็ดเวียกเฮ็ดงาน แล้วมีแต่หาเล่นอย่างเดียว เจ้าสิบ่เฮ็ดหยัง เจ้าเว้าอีหลีบ่ นางเอ้ย ไปฟังความไผเว้ามาลูก ความสำสับพ่อเว้าผู้ใด แม่บ่เคยได้เว้าพื้นเว้าขวัญลูกจักเทื่อ เว้าก็เว้าแต่เรื่องมันดีมันงาม อันความบ่ดีแม่บ่มาหื้อสินให้คนเบิ่งดอกลูกเอ้ย บ่เว้าสิว่าจังใด บ่เว้าสิว่าจังใด แม่ทองแม่ถนอมเว้าข่อยฟังเบิ่นเบิ่น ว่าเจ้านั่นเว้าพื้นเว้าขวัญข่อย เจ้าเว้าอีหลีแม่นบ่ บอกมา อีหลีติแม่ทองแม่ถนอม เจ้ามาเว้าพื้นข่อยอีหลีติ บ่เว้าสิว่าจังใด เจ้าคือสิมาปั่นป่วนให้ลูกกับแม่เขาผิดกันจังซี่หั่นนี่ เฮ้ยอีหล่า อย่าไปเชื่อเด้อลูกเด้อ ฟังความส้มสิเสียเกี้ยมือห้อยห่อ ฟังความสับซอเว้าสิเสียสู่ฮักแพง ฟังหูไว้หูลูกเอ้ย แม่บ่เคยได้จ่มได้เว้าหยังให้ลูกดอก ตามใจตลอด ข่อย 10 กว่าปีแล้ว อีนางก็ฮู้ตั๊ว แม่คือบ่เฮ็ดให้ลูกซ้ำอกซ้ำใจจักเทื่อ เอาล่ะแม่เอ้ย ข่อยอยู่นำเจ้ามานั่นหลายปีหลายเดือนแล้ว แต่ว่าเจ้านี่เนาะ เฒ่าลงเท่าใด เฒ่าลงเท่าใด เห็นจ่มดูเว้าดูเว้าพื้นเว้าขวัญข่อย ต่อจากนี้ไปเด้อแม่เด้อ คันเจ้าได้เว้าพื้นเว้าขวัญข่อยอีหลีนั่นเนาะ ข่อยสิเลี้ยงเจ้าไปอีกบ่ได้ เจ้านั่นกินกะจ่ม บ่กินกะจ่ม แซ่บกะจ่ม บ่แซ่บกะจ่ม จ่มบ่มีผลประโยชน์ประยา ข่อยน่ะเลี้ยงเจ้าไปบ่ได้ดอก เจ้าสิไปตายไสก็ไปตายโลดแม่ ไป คนบ่ดี คนเว้าพื้นเว้าขวัญลูกขวัญเต้าเฒ่าปากมา ห้วย อีนาง เป็นหยังจังเว้าจังซั่นลูก อย่าซะเว้าจังซั่น โมโหนี่พาโตตกต่ำลูกเอ้ย แม่บ่เคยได้เว้าอีหยังให้ลูกให้เต้าดอก จังซี่แล้ว คันเล่นเสียมา คันมื้อใดได้มาแน่ก็มีหมากมีพลูมาฝากแม่ คันมื้อใดเล่นเสียมา แม่ก็มาเป็นที่รองรับอารมณ์ของลูก แม่ก็ยังบอกแล้วว่าพอเซาได้ก็เซาซะลูก บ่มีผู้ใดสิร่ำสิรวยย้อนการเล่นการพนันดอก กินของเก่าอยู่ซุมื้อ บ่หาเพิ่มก็เหล้าเบิดตั๊วลูกหล่า เจ้าอย่ามาว่าข่อยแม่ เจ้าสิมาเว้าข่อยอีหยังเรื่องหมู่นี้ ต่อจากนี้ไปเด้อ ข่อยนี่เลี้ยงเจ้าบ่ได้ต่อไป เจ้าสิไปไสก็ไป เดี๋ยวนี้มันก็จนใจข่อย บ่พอใจสิเลี้ยงแม่ เจ้านั่นนะ นะมื้อเฒ่านะมื้อแก่ มีแต่จ่มแล้วกอ้างสมบัติ ซ่างสิแบ่งปัน ปานใด ปานใดเจ้าจั่งสิตาย เจ้ามานั่นตายแต่เต่าห่าเต่าปากมา เอามาคือว่าจั่งซั่น ว่าจั่งซี่ล่ะ มันสิเป็นหยัง เจ้ามันคนบ่ดี เว้าพื้นเว้าขวัญลูกขวัญเต้า เว้าเฮ็ดหยัง เว้าขวัญลูกขวัญเต้า ลูกบ่ดีก็ว่ามันดีไปเปียง เจ้าสิจ่มเฮ็ดหยัง เขาไปหาเล่นหากินก็เป็นเรื่องของเขาตั๊ว สั่งบ่นั่งตายอยู่ซื่อๆ แต่นั่งเคี้ยวหมากอยู่ซื่อๆ เป็นหยัง เอาแม่ก็คือบ่ได้ว่าหยังจักเทื่อ บ่ได้ว่าสิว่าจั่งใด ผู้ใดเพิ่นก็เว้าให้ข้อยฟังว่าเจ้าเว้าขวัญข้อย ข้อยเลี้ยงเจ้าไปอีกบ่ได้ดอก เจ้าสิหนีไปไสเจ้าก็หนีไปโลดเถาะ นางเอ้ย อย่าจะเว้าปานนั้นเถาะลูก ที่แม่เว้าแม่จ่ม แม่ก็จ่มย้านลูกสองคนนั้นเขินขาดแนวอยู่แนวกินดอก เจ้าบัดบ่ยินดีดอมนำแม่คิงพอดี เป็นหยังล่ะลูก มีสติแล้วกังหายบอกแม่ตายทุกเช้าค่ำจะพาเอ้ย นางเอ้ย คำบ่ควรเจ้าอย่าเว้า คำอ้ายอย่าใส่ตาแม่ลูก จ่มให้พ่อให้แม่อีหล่าบ่อายบ้านเฮือนข้างเคียงกัน พ่อใหญ่แหวงเพิ่นสิเว้าพื้นได้ใดลูก ข้อยบ่งึดเด้อ ข้อยสิไปงึดเฮ็ดหยังพ่อใหญ่แหวงนั่น ลาวสิไปเว้าอีหยังอยู่หั่น เจ้านั่นล่ะคนบ่ดีเอง ผู้ใดสิเว้าพื้นเว้าขวัญข้อยก็ตามเด้อ บ่ได้มานึ่งข้าวให้ข้อยกินเด้อ ข้อยสิบอกให้ เจ้าสิไปไสเจ้าก็ไป อย่ามาอยู่เฮือนอยู่ซานนำข้อย สิหนีไปไสก็หนีไปโลด เดี๋ยวสิมาตายเฮือนข้อยก็ยากอีกละเฒ่าสารนัง พาเอ้ย บัดเจ้าเว้าตั้งแต่กี้ คือว่าสิเลี้ยงแม่ให้เป็นธรรมละลูก บัดได้มูลมั่งจากมารดามาสร้างตาคำนี้แท้ เว้าจั่งซี้อีหล่าบ่ฮักแม่ละติ เสียใจเด้อ ข้อยสิไปฮักเจ้าเฮ็ดหยัง ข้อยเลี้ยงเจ้าไปหยัง เลี้ยงไปหยัง เลี้ยงไปอีหยังก็บ่แผ่ต่อไป นาก็สิท่งเก่า สวนก็สิอันเก่า อันใดอันใดก็สิอันเก่า เล้าก็อันเก่า อันใดอันใดบ่มีต่อไปอีก มีแต่อันเก่าทั้งนั้น เจ้าเฮ็ดให้ข้อยบ่ได้ ต่อไปนี่อันใดอันใดก็บ่แผ่บ่เพ้อต่อไป เจ้าสิไปไสก็ไป อย่ามาอยู่นำข้อย คันอยู่ไปอยู่มาก็สิมาตายใส่เฮือนข้อย ข้อยยากอีกละ ไป เฒ่าบ่ดี บัดนี้นะ ลาบมันดาเจ้า เจ้าไปให้ลาวเฮ็ดหยังพ่อใหญ่ ไล่ ได้ยินคำลูกสาวเขา โอ้ย จั่งแม่นเจ็บปวดร้าว จั่งแม่นเจ็บปวดร้าว พอปานตำดอกไม้หลวง ไป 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 อย่ามาไห้เซ็ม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 อยู่นี่ มันรำคาญ เฒ่าบ่ดีเฒ่าปากมา น้ำตาลงน้ำเจ็บ เก่งตาบนลำพันจาง เพื่อนเลี้ยงมา ยังมีกูได้เงาลูกเลี้ยง เลี้ยงหมามันก็มีคุณอยู่นั่นล่ะ มันแลกคุได้ เลี้ยงผู้เฒ่าเสียวหยังไปแลก ไป ไป ลูกมาออกตุนเต่า หนาคือเบากระโต โอ้ย อีกเดือนหน้าทั้งเหล้าขาว ก็เอาให้กูสุดเดียว ไปโลด อย่าสมาอยู่นำข่อย ข่อยบ่ดี เป็นหยังน้อ โตคืนตายข่อยยากสิซัง ดาสารพัดล้วนแต่คำสาเล ไปยังมาไห้อยู่นี่ เฒ่าปากมา เฒ่าบ่ดี แม่บางเพียงยังเป็นอ้ายอยากตายเด้อ สิทวงแท้โล ตายโลดแม่ ตายโลด สะบ่มีเงินแจกข้าวหา เฒ่าบ่ดี เฒ่าปากมา เฒ่าสรณังคัจฉามิ โอ้ย เว้าหยังแม่กะว่าทวง เว้าหยังแม่กะว่าอ้าง ปานแม่เป็นลูกจ้าง คือมันได้ยิ่งกว่าหยัง มาแล้วยังน้อย แนวคนแก่แห่งไทยเบานะ เบาไปตายมีแต่อุ้งอ้างเอา มันแสนเก่าเก่าอยู่ในนะ พ่อแม่เอ้ย มาสนใจหลายเด้อ เจ้าสิไปฮ้องหยังใส่พ่อแหวงพุ้น ลาวมีครอบครัวอยู่ ลาวบ่ ว้าวหมอยเอ้ย ถืกลูกด่าพ่อแหวงเอ้ย มันเป็นตาด่าเขาจั่งด่า แต่ว่าเป็นตาด่าเขาสิด่าเฮ็ดหยัง สมควรแล้วตัวเขาสิด่าเจ้านั่นน่ะ เจ้าอีฟ้าวหนีเปียงก็ได้ โอ้ย กินแต่ข้าวบายน้ำตา บ่มีเว้นแต่ละมื้อ คือข้อยนี่แม่นมา ไป พากันไปสิ พาไปงมบักหอยอยู่ โอ้ น้องแก้วลูกหลาน ทองคำแม่สั่งทำโล เป็นหยัง เป็นหยังมันสิทำบ่ลง คนบ่ดับบ่ดี มันเป็นหยังมันสิเฮ็ดบ่ได้ ไปนั่นเปียง ฟ้าวลงเฮือนข่อยหนี โอ้ย คิดเบิ่งแน่ภาวดีเอ้ย คิดเบิ่งชายกายเนื้อ ไผเด้อน้องเป็นคนเด้อ ลูกคำเอ้ย เจ้าอย่าสมาทวงเด้อ ข่อยบ่เงิดเด้อ ซ้ำแม่ โอ้ย คันบ่แม่บ่ปูนแปง สมมุตินางเลือดเลือดเลือด ยังสิได้ดอกดังใจ ภาวดีเอ้ย ก่อนสิเท่านั้นสิ่งง่าย ควรต้องก่อนอย่างนั้นนะ หาเทื่อกำนำทาน ต่อไปดอกไม้นั้น ดาบิดามารดานั้น บ่มีดีเอ้ย แม่เต้ มันเปียงสิบ่ดีด่าแม่น่ะ แต่มันดีไปด่าคนอื่นเขาสิคอย โอ้ย แม่ยังจ่อย ทั้งเจ้าปัดคืนบ้านแต่น้องเขา เสียใจเด้อ อีนี่สิไปงึดคนน่ะ ภาษาแม่ซื่อๆ โอ้ น้องข้า สงสารแม่ แม่ทูนหัวนางเอ้ย ตายโลด สิตายก็ฟ้าวตาย รำคาญ ผัวของนางเป็นคนต่อย ฝ่ายนางเป็นคนต่อย ซอยกันจู ซอยกันยำ ซอยกันจู ซอยกันดัน ซอยกันฆ่า ซอยกันนอน เฒ่าปากม้าเฒ่าบ่ดี คนบ่ดี นางเอ๋ยนาง เจ้าเห็นแม่ของเจ้าของ คือกันกับสัตว์ต่าง อยู่กลางบ้านเปียกขี้ดิน ภาวดีเอ๋ย คันเจ้าเป็นแม่แล้ว เจ้าสิเพิ่งอาศัยไผน้อนางน้อ เจ้าสิเพิ่งอาศัยไผพะนา ข้อยก็สิเพิ่งอาศัยผัว แต่ถ้ามีผัวก็สิยอมผัว แม่สิยาได้หนีไปก็ย้อนมูลดอกกองนี้นะ ยามแม่ถืกลูกสาวตี ได้หัวแม่ลูกเอ้ย ตายบ่ ฮะ บอกหนีบ่หนีเนี่ย บอกไปบ่ไป อย่าตีแม่เถอะลูก มันเป็นบาปเป็นกรรมเด้อพ่อเอ้ย มันบ่เป็นดอกบาปกรรม มันบ่ขี่รถ 10 ล้อแล่นพาบ้านมาดอก เคียดปานใดซังปานใดก็อย่าตีอย่าฆ่ามารดาผู้บังเกิดลูกเอ้ย มันเป็นบาปเป็นกรรม มันบ่เป็นดอกบาปกรรมนั่นน่ะ ภาษาตีผู้เฒ่าซื่อๆ คันบ่อยากเขาฆ่าเขาตีก็ฟ้าวลงเฮือนหนีจากเขา อย่าสมาอยู่นี่ ไผโดนี่ โอ้ ยามแม่ถืกลูกสาวตี จนว่าเห็นฮอยแท้ สร้างมารดาเอ้ย ทั้งบ่อยเด้อ ไป ไปเถอะกลับ ภาวดีเอ้ย เจ้าเห็นแม่เป็นหมาแล้วละเด้อ คันลูกแก้วจังยามนาน ดาประจานแต่ละลง ลูกคำบุ ภาวดีเอ้ย ก่อนที่เจ้านั้นสิหาย ควรต้องก่อนยังหนนั้นลูกเอ้ย หาเชื่อกรรมนำทันต่อไปภายหน้า ดาบิดามารดานั้นบ่มีดีแม้แต่น้อยดอกลูก เห็นแม่ไห้ยังยังย้อย ทางเจ้าประเสริฐบานแต่ลูกคำ จั่งใดก็อย่าว่าไล่แม่หนีจากบ้านจากเฮือนเถาะ นี่แล้วตัวสากีโนภาวนานะ กายนางสวดเจียดใจ แม่ก็ส่วนว่าสนใจนะ บ่ว่าสังนอกในแล้ว บ่ปันบำเดกีนะ สมบ่ปินจะต้องปินหน้ามือ เปลี่ยนเป็นหลังมือนะ ตัวสากีดอกกีเป่าแห่งจำอ่อนเต่าปากบอนเต่าปากลุยนะ เต่าปากบอนเต่าปากลุย เต่าหัวขาวเต่าหนังเหี่ยวนะ เต่าหูหนักเต่าเว้าเรียวกันจาเรียวว่าอยู่ของนะ โอ้ยน้อแม่เต่าจังเจ้าข่อยบ่ยองจากตัวมีดอกกาเดียวนะ เที่ยวนินทาลูกสาวตนดอกตัวตามดอกเข้มข้นนะ แต่จมไหนเขาก็เว้ากันจากันดอกนั้นดีนะ ว่าแต่ ข้อยนั้นบ่ดีนะ โอ้ย ว่าแต่ลูกเขยนั้นบ่ดี คนซังข้อยย้อนเจ้าอันเที่ยวเว้าให้เพิ่นฟัง ให้เพิ่นฟัง เสียงก็ดังไปทั่วบ้านดอก หมดย่านตำบลเมืองนะ มีชื่อเสียงในทางนี้ก็ย่อมใคร่ได้หัวเหี่ยมนะ ว่าแม่โอ้ย โอ้ย ได้ของแถมนะ ได้ของแถมเป็นคำสม ขาดฟันจนเนื้อสั่นนะ ข้อยบ่แม่นอรหันต์นะ พอที่อดกันไม่ได้ กันใจง่ายในกะเป็นนะ เหลือแยงดม เหลือแยงดม เหลือแยงข้อยว่าสิเป็นนะ เหลือแยงข้อยว่าสิเป็นคำชั่วชั่วที่มัวมองนะ เจ้าประเด็นตามกอง เจ้าปัดว่ากันต่างนะ ตายสะหนุ่ม ตายสะเด้อ เต่าปียำเต่างา ตำเต่าแยงมอนนะ แยงอยู่นั้นแยงอยู่โดนนะ หน้าเกินเซิน ข้อยตัวมือ กันตายแล้วนะ สิสว่างหลายเท่าหามนะ พี่ขอลูก โอ้ย ได้ยินบ่ ได้ยินบ่ แม่ได้ยินบ่ เจ้าสิไปไสก็ไปเด้อ เจ้าอย่ามาอยู่เฮือนอยู่ซานนำข้อย มันหนักเฮือนหนักซาน เจ้านั่นกินกะจ่ม บ่กินกะจ่ม แซ่บกะจ่ม บ่แซ่บกะจ่ม จ่มบ่มีผลประโยชน์ปัญญา คันสิจ่มดีปานนี้ สามารถตายแทนนายสุดใจให้มาแล้วซะเนาะ ไป สิไปไสก็ไป อย่ามาอยู่นำข้อย ข้อยเลี้ยงไปอีกบ่ได้ดอก เลี้ยงไปเลี้ยงมาก็สิมาตายเฮือนข้อยยากอีก ไป มันสิเสียเงินเสียคำ ฟ้าวหนีก็ฟ้าวหนี ลงเฮือนข้อยหนีเดี๋ยวนี้ ด่าแม่ซะลูกหลา ด่าแม่ให้สมใจซะนางเอ้ย อันลูกจังไรบ่เคยเห็น แต่เกิดมาบ่เคยพ้อ เว้าหยังก็ว่าแต่แม่ปากหมา ปากหมา แม่ปากหมาก็ใครก็อีมันปากหมาอยู่ดอก อีนี่ล่ะมันปากหมาอยู่เนี่ย หมามันบ่แม่นหมาธรรมดาเด้อ มันหมาฝรั่งพุ้นเด้อ มันกัดบ่ว่างเด้ออีหว่านี่ ฟ้าวหนีก็ฟ้าวหนีเด้อ คันบ่อยากตาย แม่บ่ไปดอกลูกเอ้ย สิตีก็ทอดตี สิฆ่าก็ได้แต่ทอดฆ่า แม่บ่ไปไสดอก แม่สิตายอยู่เฮือนแม่นี่ล่ะ เสียใจเด้อ ข้อยบ่เลี้ยงเด้อ คนปัญญาอ่อนจั่งเจ้าก็สิเลี้ยงไปเฮ็ดหยัง เขาล่อเอาจั่งไหนก็ได้ คนปัญญาอ่อนสิหนีไปไสก็หนีไป คนบ่ดี คนขี้โง่ จั่งใดค่อยว่าแม่ขี้โง่ คนปัญญาอ่อนจั่งซั้น ก็คนขี้โง่ คนปัญญาอ่อนนั่นตั๊วเนาะแม่ใหญ่ เขาล่อเอาจั่งไหนก็ได้ เขาล่อเอามูลก็ได้ เขาล่อเอาหยังก็ได้หมด มันขี้โง่บ่ ข้อยน่ะล่อเอามูลน่ะมั่งนำเจ้าเด้อ ข้อยนั่นน่ะ ข้อยสิบอกให้เจ้าฟังอย่างเด็ดขาด ข้อยน่ะล่อเอามูลน่ะมั่งนำเจ้าซื่อๆ ผัวข้อยนั่นล่ะ อ้ายเมธิยากับพี่นางบ่ได้ตีข้อยดอก ผัวข้อยเป็นคนตีเล่นไฮโลเสียนำการรู้จักไหม คือเว้าจั่งซี้ มึงหมายความว่ามึงตั๋วแม่ซั้นติ ทุกสิ่งทุกอย่างนั่น เป็นแผนของมึงซั้นติ ภาวดี ถูกต้อง อ้ายเมฆกับพี่นางบ่ได้ตีได้ฆ่า แต่มึงหาเรื่องใส่อ้าย แท้จริงแล้วผัวมึงตี แน่นอน มึงเฮ็ดแบบนี้เพื่ออีหยังล่ะพา เฮ็ดแบบนี้ข้อยก็เฮ็ดว่าสิล่อเอามูลน่ะมั่งนำเจ้านั่นแหล้ว ข้อยได้เรียบร้อยแล้ว นามสกุลเจ้าก็บ่มีจักเม็ด นามสกุลหลงน้อยก็บ่มีเด้อ มีแต่นามสกุลผัวข้อยเด้อ สิบอกให้ โอ้ย อีสันดานเอ้ย อีขี้ข้าเอ้ย อีขี้โกง อีบ่ดับบ่ดี ไป บัดรู้แล้วจั่งซี้ก็ อีลูกทรพี อีลูกบ่ดับบ่ดี เจ้าอย่าสะบังไห้อยู่นี่เด้อแม่ ข้อยบ่มีน้ำหูน้ำตานำเจ้าเด้อ ข้อยนั่นเลี้ยงเจ้าไปบ่ได้ดอก เจ้าจะมาฮ้องมาไห้ปานนี้ ไปลงเฮือนข้อยเดี๋ยวนี้ สิ้นขาดอยู่แต่นางน่ะนุ่งไปแกะออก สิ้นไหมที่เจ้านุ่งอยู่นั่นน่ะ จะแม่นมึงเฮ็ดกูคักเนาะอีพา แม่ละหลงว่ามึงเป็นคนดี บัดใดแท้คนสิบ่ดีมันแม่นมึง เออ ข่อยบ่ กูบ่สั่งตาหน้า กูบ่สั่งตาหลัง กูบ่ฟังคำลูกชายจ๋า เชื่อแต่คำมึงเว้า ไปว่านำฮอยมึงแล้ว พอปานนำฮอยแฮด นำแปดมื้อก็เห็นขี้แปดกอง อีสันดาน อีกินจิก อีจอนจอก อีบักกอกสามกะตา อีหมาบ่มีคุณ อีบุญบ่เคยสร้าง อีหม่างศาสนา ด่าโลด เจ้าด่าข่อยเห็นดีใจ ข่อยว่าเงินเจ้าพ่อแป๋ล่ะ เจ้าสิไปแต่กลับไปโลด เจ้าได้มันสมอกสมใจเจ้าซะ เจ้ามันคนบ่ดีเอง มึงมาหลอกกูไล่ลูกชายเทวดากูหนีจากบ้านจากช่อง ก็นั่นล่ะ เขาล่อเจ้าของเห็นบ่ แล้วคนดีแม่นลูกกู อันมึงมันคนบ่ดับบ่ดี สันดานนี่มันขุดมันถากบ่ได้ แต่สันดอนนี่มันขุดมันถากได้ อีสันดาน เจ้าอย่ามาด่าข่อยเด้อแม่ เจ้าฮู้จักบ่เนี่ย เอาค้อนบ่ สิเอาบ่ค้อนเนี่ย สิด่าติเหรอ ปาดติโท จั่งสิมาเก่งใส่เขาแท้ ว่ามึงตั๋วกู กูเซ็นมอบ เห็นบ่นี่ มรดกให้มึง กำปั้นยกอยู่เนี่ย มันบ่ได้บอกผู้ใดเลย มึงตีกูเลย มึงตีกูเลย ไป ลงเฮือนข่อยหนีเดี๋ยวนี้ อีขี้บาป บาปมันว่าขี่รถ 10 ล้อแล่นพาบ้านมาเด้อ นรกสิขันหัวมึงจะเบิ่งโลด นรกก็ตาม ข่อยบ่เงินภาษานรกซื่อๆ ไป รู้แล้วจั่งสิฟ้าวลงเฮือนหนี มึงบ่ต้องไล่กูดอก อีห่าสมใจ แข่งขนไปโลด สิไปตายจั่งกะไป กูบ่อยู่กับมึงดอก อีปากบักหอยเชอรี่ เออ อีปากบักหอยเชอรี่นี่แหละ มันกัดคนบ่ว่างอยู่เนี่ย ฟ้าวหนีเปียง สิมาเว้าอีหยังอยู่นี่ แข่งฝนไปโลด ฝนกำลังตกอยู่นั่นน่ะ กูบ่อยู่กับมึงก็ได้ คันกูฮู้แล้วจั่งซี้ แม่นกูอยู่กับมึงก็ส่ำกูตายทั้งเป็น กูบ่อยากตายผ่อนส่งกับมึงดอก กูบ่อยากให้มึงสร้างเวรสร้างกรรมไปหลายกว่านี้ กูย้านมึงตกนรกหมกไหม้ เจ้าอย่ามาจ่มอยู่นี่เด้อแม่ แม่บ่ว่าหยังมึงดอกพาเอ้ย บ่ว่ากับว่า ถือว่าแม่นี่โง่เอง ยอมรับ เหลียวเห็นเมี่ยงว่าแม่นบ้าน เหลียวเห็นเมี่ยงว่าแม่นบ้าน เหลียวเห็นบ้านว่าแม่นเมี่ยง เหลียวเห็นงัวว่าแม่นช้าง ที่แท้มันแม่นแมว เป็นบ้าแล้วตัวนั้น สติบ่อยู่นำตัวเจ้าของแล้วตัวนั้น ฟ้าวลงหนี มันสิมาตายแต่เฮือนข่อย บัดนี้นะ ส่วนอายเด้อ โอ้ย เครียดหลายเด้อ สั่งหลายเด้อ อยากเต้นยองเบิ่งเด้อ เอามึงเอาบาดเอาบ่อีกครั้ง เต้นเข้ามาเปียง เต้นเข้ามาเปียงนี่บ่ ค้อนบ่นี่ เอาค้อนบ่ เต้นเข้ามา เต้นเข้ามา เต้นมา เต้นมา เบิ่งเจ้าของเฒ่าแน่แน่นี่ ฮะ ค้อนตีตายซะบ่เหรอ เต้นใส่เขาก้องจ้องก้องจ้อง เพิ่นว่าสิซอยสู่เขาได้วะนี่แม่ปัด โอ้ย แม่ใหญ่เอ้ย คันแม่นผัวของเก่าก่อน คงสิเต้นดอกยองแล้ว มองดูหน้าแม่นลูกสาวพ่อแหวงเอ้ย ตายซ้ำ เอิ้นใส่ผู้นั้น เอิ้น โอ้ย ลูกกะลูกสาวหล่า ให้ข้องมูลบ่เป็นตาสีแตกแม่ใหญ่ สมน้ำหน้าเขา เราเอาหยังกะได้ คนใจง่าย ซั่วหลายเด้อ ซั่วเอาเมียได้แยกเล่น ได้มาเป็นดอกเปลี่ยนแปลง หาเรื่องใส่ หาเรื่อง ามคนหูเบา ที่แท้ที่จริงแม่นมันตัง แม่ปากหยังบ่มีได้ รู้แล้วติว่าเขาซังเจ้าของ ฟ้าวลุกเฮือนหนี เครียดให้หายให้หมอกจากคอจองบวง โอ้ย ทั้งที่คนทั้งปวงฮู้ว่าจองบวงสอนข้อนั้นแม่นบ่มี สิ้นสุดการเพียงส่ำนี้นะ คำว่าแม่มารดาเด้อลูก มันดีแล้วที่เจ้าว่าจังสิ หมามันงงคืนกัดไปเจ้าของผู้เพียรเลี้ยง แม่ใหญ่เอ้ย เถียงก็ได้แต่ต่อเถียง กับบ่มีทางตัว เมิดประตูเอ้ย เมิดตาตั้ง โอ้ย เมิดถนนหนทาง เมิดปองไก่ปองเกต ตามโดนเตะปาดเตะหลังนะ แม่ใหญ่เอ้ย ตอนนี้ซ้ำกับเหมือนบ่มีดัง ซ้ำกับคังบ่มีแดง ซ้ำกับแกงบ่มีเกลือ ซ้ำกับเมืองบ่มีน้ำ กว่าเป็นทางยามแล้ง กว่าเป็นแสงเอ้ย ที่ขาด โอ้ย กว่าเป็นคือว่าอยู่สูง เปรียบคือพรหมเทพปาก แต่สีหน้าอยู่ขี้ดินนะ พ่อแหวงเอ้ย สิเพิ่งหยังกะขาดเส้น น้อยกะเหล้าดอกนี้แพง เป็นแม่เขาแต่เพียงนั้น ส่วนกายเป็นหมา ย่างลงเฮือนตายดาบหน้า เอาแห้งกาเก็บซากเน่า โอ้ย ผู้เป็นแม่กะจังบ่าว ทางจะอื่นว่าอยู่เนินนะ ภาวะดีเอ้ยลา บ่ถือมีกะจำเป็นละคำเอ้ย ลงเฮียนไปแล้ว โง่ขึ้นมาสั่งเขายังอีก สังว่าแล่นไปเลย ถือว่าเว้นแต่ข้าวหลัง ไล่ลูกหนีแต่ข้าวขี้ สมน้ำหน้า บ่ไล่เขาหนี เขาไล่เจ้าของหนีเป็นจังใด แม่ขอหนีไปตายน้ำ เอาหมูมาดอกเกลหมูดอกคำเอ้ย โอ้ย ลูกบ่ลำ ลูกบ่ดู ลูกบ่ยอมคันลำเลียง ย่านเปียงข้าวดอกตอนป่า ลาก่อนเด้อ เจ้าผู้ผัว กินกล้วยผู้ละเครือ โอ้ย แม่นี่เปรียบข้าวเหี่ย คนบ่หว่านคันแปรบง เจ้าเป็นหงส์ แม่เป็นกา มาร่วมกันบ่เปียได้ อ้าว ส่องเบิ่งกันคักๆ ผันว่าดีกะดอกกะเด้ แต่น้ำหมากย้อยย่ำยาง สกปรกกะสกปรก สิหนีไปสักกะหนี นางเป็นไหม แม่เป็นสาย ปายคนเลี้ยงคนนาย คันตายได้คือสิสวงแน่นอน ไผสิมาให้หยังอยู่นี่ เฒ่าสกปรก โอ้ย เดี๋ยวนี้ใจแม่นวม แท้สินวมคันเป็นน้อง ให้เจ้าตายงองๆ อยู่เจริญขึ้นเขียว มีลูกสาวให้สวยกู มีลูกสาวให้งามคงนางเอ้ย เจ้าบ่ต้องมาบอกเขาดอก บ่ต้องมาอวยพรให้เขาดอก เขาสวย ภาวดี คันบ่มีปากสองนะ แม่บ่ขอพบเจ้า ยามหอเจ้านะ ก้าวมนุษย์ ก้าวมนุษย์ ก้าวมนุษ เมื่อแม่ตุรุณี ได้ถูกลูกสาวคนตายขับไล่หนี ออกจากบ้านเช่นกับหมูหมาเช่นนั้นแล้ว ยายไม่มีจุดหมายปลายทางที่จะเดินทางต่อ ความในใจ คิดถึงแต่ลูกชายเมธิยะ คิดจะไปอาศัยลูกชายเป็นที่พึ่งครั้งสุดท้าย ในบั้นปลายชีวิต แต่ก็ละอายใจ ที่เคยขับไล่หนี หากลูกชายเขาไม่รับเลี้ยง ขับไล่หนีเช่นกับหมูหมาอีกแล้วก็ ยายก็คงจะละอายใจเป็นครั้งที่สอง จึงเดินตึกตองไปคนเดียว ณ ที่บ้านลูกชาย ด้วยความหมองหม่นและอาทร ก็มีนาการะครั้งนั้นแล เอาละคุณโยม แม่จันทิมา เอาแม่ตุรุณี พญาติแม่โยม ถือลูกสาวหล้าคือภาวดีนั้น ขับไสไล่ส่งออกจากบ้านจากเฮือน เห็นว่าแม่นั้นเบิดผลประโยชน์ เมื่อมอบมรดกสมบัติพัสถานทุกสิ่งทุกอย่างให้แล้ว ก็เลยแม่เบิดผลประโยชน์ ก็เลยขับไสไล่ส่งแม่หนีออกจากบ้านจากเฮือนไป แม่ตุรุณีนั้นเป็นจั่งใด หลังจากถูกลูกสาวหล้าไล่หนีออกจากบ้านจากเฮือน ก็เลยระหกระเหินเดินทางติดตามหาลูกชายผู้ชื่อว่าเมธิยะ เมื่อไปพบไปเห็นนั้น ก็ดีอกดีใจ เมธิยะเห็นแม่มาก็ดีใจคือกันคุณโยม จึงฟ้าวนำแม่เข้าในบ้านในเฮือน ในฐานะตอนนั้น เมธิยะก็ฐานะถือว่าพออยู่พอกิน สร้างฐานะกับลูกกับเมีย ซอยกันหา ซอยกันเฮ็ด ซอยกันเก็บ จนฐานะก็ถือว่า พอใช้ได้คือปานกลาง บัดนี้เห็นแม่มาหาก็เลยถามข่าวถามคราวว่า แม่เอ้ย เจ้าไปจั่งใดมาจั่งใด เจ้าค่อยมาฮอดพี้ แม่นเจ้ามายามข้อยหรือเจ้ามาจั่งใดล่ะแม่ เว้าสู่ลูกสู่เต้าฟังเบิ่งก่อนนะ แม่ตุรณีนั่นก็เลยเว้าเล่าความจริง ให้ผู้เป็นลูกชายผู้ชื่อว่าเมติยะฟัง ว่าแม่นั่นบ่ได้มายามดอกบักหล้าเอ้ย แม่นั่นติดตามหาเจ้า เพราะว่าเดี๋ยวนี้เจ้าฮู้บ่ ว่าน้องสาวเจ้าไล่แม่หนีออกจากบ้านจากเฮือน แม่ก็เลยบ่มีหม่องสิไป คิดเห็นแต่หน้าเมติยะเท่านั้น เพราะฉะนั้นเมื่อมาเห็นแล้วจั่งซี้แม่ก็เลยถือโอกาสว่าสิขอโทษเจ้าที่แม่นั้นบ่ส่องตาหน้าบ่เบิ่งตาหลัง ฟังแต่ความลูกสาวเว้า บ่ฟังความลูกชายซ้ำ ผลสุดท้ายแล้วมันก็เป็นคือจั่งคำเจ้าเว้าหล้าเอ้ย เพราะฉะนั้นแม่ขอโทษหลายๆ แล้วก็แม่นั่นก็ขอเพิ่งพาอาศัยอยู่นำแหน่เด้อเมติยะ เมื่อเมติยะได้ยินแม่เว้าดังนั้นก็เลยว่า แม่เอ้ย บ่เป็นหยังดอกครับแม่ แม่นั่นมาหาเมติยะก็ดีอกดีใจ ส่วนเรื่องที่แม่นั่นไล่ลูกเต้าหนีออกจากบ้านจากเฮือนนั่น เมติยะบ่เคยถือโทษโกรธเคืองให้เจ้าดอกแม่ เพราะว่าเมติยะนั่นถือว่าผู้เป็นแม่เป็นพ่อนั่นถือว่าเป็นผู้มีบุญมีคุณ คันบ่มีเจ้า คันบ่มีพ่อแล้ว เมติยะนั่นสิเป็นผู้เป็นคนมาจั่งซี้ติแม่ ทุกสิ่งทุกอย่างก็แม่นเจ้าทั้งสองคนนั่นปั้นแต่งมา เพราะฉะนั้นคุณของพ่อของแม่นั่นเมติยะยกใส่เกล้าเข้าใส่หัว แม่นสิเฮ็ดอิหยังกะซ่าง แม่นสิทำอิหยังกะซ่าง ในทางการทำการทำงานนั่น ก็ถือว่าเมติยะนั่นระลึกนึกถึงบุญ ระลึกนึกคุณพ่อแม่อยู่ตลอดเวลา เพราะฉะนั้นก็อยู่นำลูกนำเต้านี่ละ บ่ต้องไปไสดอกแม่ หลังจากนั้นแม่ตุรณีก็เลยได้เพิ่งพาอาศัยอยู่นำลูกชายผู้ชื่อว่าเมติยะคุณโยม หลังจากแล้วนั้นมื้อนี้จนเวลาล่วงเลยผ่านไปหลายฟ้าหลายปี แม่ตุรณีนั่นก็เลยสิ้นชีพวายชนม์ลงไป พ่อญาติแม่โยม อยู่ที่บ้านของเมติยะ เมติยะก็เลยบำเพ็ญศพของผู้เป็นมารดาไว้เฮือนนั้น 3 มื้อ 3 คืน นิมนต์พระเจ้าพระสงฆ์มาสวดมาติกา สวดอภิธรรม มื้อที่สี่นำร่างของแม่นั้นไปทำการฌาปนกิจ คือทำการสลายร่าง อยู่วัดอยู่วาเป็นที่เรียบร้อย ก็เลยเก็บอัฐิของแม่นั้นเอามาไว้บ้านไว้เฮือน แล้วก็กำหนดการที่จะสร้างน้ำทำบุญ อุทิศส่วนบุญส่วนกุศลหาผู้เป็นบิดามารดา พ่อญาติแม่โยม หลังจากนั้นก็เลยเล่าพี่เล่าน้องไปทุกทั่วสารทิศ บัดนี้เมติยะบ่เคยลืมที่จะสั่ง ที่จะมีการเชิญไปเชิญแก่ภาวดีผู้เป็นน้องสาวหล้า บัดนี้หันมากล่าวชีวิตของภาวดี บัดนี้พ่อญาติแม่โยม เป็นจั่งใดไล่แม่หนีออกจากบ้านจากเฮือนแล้ว คนอกตัญญู คนบ่เลี้ยงพ่อเลี้ยงแม่ เพิ่นว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นก็บอกก็สอน บ่มีพ่อบ่อนเจริญดอกพ่อญาติแม่โยม หลังจากไล่แม่หนีแล้วนั้น นับตั้งแต่มื้อนั้นชีวิตของภาวดีมีแต่ล่ม มีแต่จมลง จมลง มักเล่น ไปเล่นไสก็บ่ได้ มีแต่เสียกลับบ้าน เอาไปเอามา ไฮ่นาฝาทาง เฮือนซานบ้านช่อง เงินคำกำแก้วที่แม่นั้นมอบให้ ก็เลยขายกินมื้อละเล็ก ขายกินมื้อละน้อย เลยเบิดจ้อยโลดบ่ยัง พ่อญาติแม่โยม นับตั้งแต่บัดนี้ภาวดีเป็นจั่งใด เบิดเนื้อเบิดโต สิ้นเนื้อประดาโต บ่มีเงินคำกำแก้ว ข้างถงข้างไถแม้แต่น้อยเดียว ก็เกิดทะเลาะวิวาทกันระหว่างผัวระหว่างเมีย ผลสุดท้ายก็เลยแยกย้ายปากันไปคนละทิศคนละทาง บัดนี้ภาวดีได้รับการเชิญจากผู้เป็นพี่ชาย ว่าสิเฮ็ดบุญสุนทานหาผู้เป็นบิดามารดา ภาวดีก็เลยมานั่งพินิจพิจารณาว่าสิอยู่สิไปจั่งใด บัดนี้ว่าสิไปดีบ่หรือบ่ไปดีบ่ ผลสุดท้ายก็คิดได้ เพราะว่าหยัง เพราะว่าอยากอายหน้าเจ้าของ คันสิไปก็บ่มีเงินคำกำแก้วสิไปร่วมบุญร่วมกุศลกับผู้เป็นพี่ชาย ก็เลยตัดสินใจไปตายหน้า เดินทางไปตายหน้าโดยบ่มีจุดหมายปลายทาง รับผลเวรผลกรรมที่เจ้าของกระทำไว้นี่ละ พ่อญาติแม่โยม บัดนี้เมติยะฮอดมื้อฮอดเวรกระทำตามหน้าที่ของลูกของเต้าในข้อที่ 5 คือยามเพิ่นโยกขึ้นโค้งมรณังขึ้นบ้านเก่า ให้บ่ลูกและเต้าทำบุญสร้างดอกสงหาเป็นที่เรียบร้อย นำอัฐิของแม่ไปบรรจุไว้ธาตุไว้เจดีย์อยู่วัดอยู่วาเป็นที่เรียบร้อย กรวดน้ำไหม้ทาน อุทิศส่วนบุญส่วนกุศลหาบิดามารดา นับตั้งแต่มื้อนั้นพ่อญาติแม่โยม ด้วยอานิสงส์แห่งความกตัญญูของเมธิยา ที่เลี้ยงพ่อเลี้ยงแม่ตายกับข้าวเน่ากับขา ทำให้ชีวิตของเมธิยามีแต่ความสุข มีแต่ความเจริญเจริญขึ้น จนถึงขั้นเศรษฐีพ่อญาติแม่โยม เศรษฐีอยู่ในเมืองนั้น มีข้าทาสบริวารมากมายก่ายกอง แล้วกะมีคนนับหน้าถือตาอยู่ในเมืองนั้น นี่ละด้วยความอานิสงส์ของการเป็นผู้มีกตัญญูกตเวทิตาคุณโยม เพราะฉะนั้นบัดนี้ นิทานผู้ฮักกินหนัง ผู้ซังกินกระดูก ที่อาตมาภาพทั้งสามนั้นแสดงมา ผู้ใดได้กินหนัง ผู้ซังได้กินกระดูก ญาติโยมก็คงสิเข้าใจดีเนาะ พ่อญาติแม่โยมเนาะ เอา เพราะฉะนั้นในนิทานผู้ฮักกินหนัง ผู้ซังกินกระดูกนั้น ก็จบลงเพียงเท่านี้ พ่อญาติแม่โยม ขอยุติในนิทานปุคคลาธิฏฐานธรรม ผู้ฮักกินหนัง ผู้ซังกินกระดูก ยุติลงเพียงเท่านี้ เอาตีฆ้องให้จักสามโมงแน่ เอาจบลงไปแล้ว พ่อญาติแม่โยม